กับรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยอาตมาภาพ เกล้ากระผม ตุ๊ลุงหนั่นชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นแถมวันนึ่งเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบกั๋นในวันตี้ วันนี้วันตี้ 20 แล้วกั๋นเนาะ วันตี้ 20 แล้ว พร่ำว่าเป๋นวันศุกร์เนาะ เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันพูกก็จะเป๋นวันเสาร์ มาปบมาปะกั๋น วันเสาร์ก็จะได้ไหว้พระฮับศีลเนี่ยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็วันธรรมดาก็อู้กั๋นไปสัพเพเหระ บางคนก็ตื่นจืนกั๋นขึ้นมาแต่เจ๊าละ ฟังเพลงยาวไปเลย เพลงบ่าเก่า เพลงเก่าแห่งความหลัง เพลงดังในอดีต สมัยป้ออี่แม่เขาเป๋นบ่าวเป๋นสาว เพลงก๋านทูนเขาเนี่ยมันโม่นเป๋นอมตะนิรันดร์กาล ฟังกั๋นไปย้อนยุคเนาะ ก่อนตี้เฮาจะได้เอิ้นเอ่ยไปตางสถานีวิทยุ เดี๋ยวตุ๊ลุงจะเป๋นเก๊าเป๋นโหนำสวดมนต์กั๋นเน่อ ศรัทธาเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว กับลูกกับหลาน กับญาติโยมตังหลาย จะไปตางออกบ้านออกจองไปนะ ขี่รถขี่ลา ไปตางบกตางเฮือตางน้ำอากาศ ก็ขอเดินตางแคล้วคลาดปลอดภัยเน่อ ตลอดตางไปตึงไปตึงปิ๊ก แล้วก็ป้อก๊านายขายก็ขอหื้อก๊าแม่นขายหมานเนาะ เปิ้นอยู่ได้เฮาอยู่ได้ บ่าก๊ากำไรเกินควรนะ ได้สวดมนต์นี่มันขจัดปัดเป่าเสนียดจัญไร หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าหอเข้าเฮือนเข้าคุ้มเข้าจองเนาะ อ้าว พร้อมแล้วเนาะ หลวงบางหลวงโอน แม่บุญพิน ศรัทธาหมู่เฮาเจ้าข้าตังหลาย เฮาจะได้สวดมนต์กั๋นเน่อ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ Ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไหว้พระ ปั๋นปอนเป๋นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ขอหื้อมีสะหลีตีฆาสง่าราศี เผยแผ่สัจธรรมคุณงามความดี เป๋นร่มโพธิ์ร่มไทรหื้อลูกศิษย์ลูกหาญาติโยม แล้วก็เป๋นเนื้อนาบุญศรัทธาได้ปู๋จา สักการะปู๋จากราบไหว้เนาะ ยึดเหนี่ยวจิตใจ๋ศรัทธาป้อออกแม่ออกตังหลายโตยนะ อยู่ก้ำจูปู๋จางอกงามไพบูลย์ในพระพุทธศาสนาเนาะ นะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธาญาติโยม เปิ้นมาตานขันข้าวก็เอวังโหตุ มันแน่นอกแน่นใจ๋ ศรัทธาป้อออกตังหลายก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลุง ปราศจากตุ๊กข์โศกโรคภัย เป๋นก๋ำลังใจ๋อี่ป้ออี่แม่เฮาตี้ไปวัดไปวาบ่ได้นะ นอนติดตั่งติดเตียงก็ดี ฟังเอาน้ำธรรมกำสอน เอาวิทยุเป๋นกู่เป๋นกีมอยู่ใก้ๆ มันจะมีธรรมะวันค่ำหลวงเอ๋ย มันเป๋นหยังอะนะ แตกตื่นมืนต๋าก็ฟังกั๋นไป บางพ่องก็ตื่นจืนมาแต่เจ๊าละเนาะ มันนอนบ่หลับตวยกั๋น ตื่นมาก็เป๋นว่ามันตึงบ่หลับอ่ะอี้นะ ตี 2 ตี 3 นี่ ก็ฟังรายก๋านแก้ง่อมแก้เหงากั๋นไปเน่อ เอ้า เอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮา อดถ้าดาฟังกั๋นนะ กั๋นมีเปิ้นเฮาก็บ่ได้ยิน ขอบคุณตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์เปิ้นตื่นเจ๊าบริหาร เป๋นผู้ตี้ความสำเร็จอยู่เบื้องหลังเน่อ เปิ้นมีจิตใจ๋โหมตื่นจื้นขึ้นมา เปิ้นก็ต่อสัญญาณไปละ ฟังอี่แม่เขา อี่ป้อเขา ฟังเพลงบ่าเก่าอี้น่ะ กะเดี่ยวก็ตึงนึ่งโทรมา กะเดี่ยวก็ตึงนึ่งโทรมา โอ้ย ถูกใจ๋เนี่ย ตุ๊อี่ป้อสมัยเมื่อก่อน อี่ป้อไปประกวดกั๋นนะ เพลงนี้นะ เพลงหยัง สาวฝั่งโขงนะ มันก็มาเป๋นอย่างเป๋นอย่าง โฮมใผโฮมมันได้ลงนะ สาวฝั่งโขงก่อนตุ๊อัน อี่ป้อไปฮ้องอ่ะ ได้ตี้นึ่งก็ได้เนี่ย โอ้โห บ่ใจ้ธรรมดาน่ะ มันผูกพันอยู่ในจิตในใจ๋เปิ้น เป๋นต๋ำนานเนาะ ศรัทธาเนาะ เป๋นต๋ำนาน ไวพจน์เขาก้า สุรพลเขาก้า สังข์ทอง แล้วก็ชายเมืองสิงห์เขาหมดเนี่ย เพลินพรมแดนเขาเนี่ยเนาะ เจ้าเลยหยอดเอาเหล่าจ๋า แฮ่ สุชาติ เทียนทอง เพราะคุณคนเดียวเนี่ยมันก็หลากหลายศรัทธาเนาะ ขอบคุณเน่อ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นแป๋งใจ๋หาคนเฒ่าตวย ตุ๊ลุงก็เฒ่าละ ขอบคุณตางสถานีวิทยุของคณะสงฆ์อำเภอฝางนะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณตุ๊ปี้เลินเน่อ แล้วก็สถานีวิทยุแดนดินถิ่นล้านนา นี่ แดนดินถิ่นล้านนา 103.50 ตั้งอยู่ตี้บ้านนาบ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิ สมบัติ เงาคำ ปี้อ้ายใต้หูเฮาเนาะ เปิ้นก็ป่อยสัญญาณไปตั้งเมื่อตี 3 ถึง 7 โมง ฟังธรรมะกั๋นอย่างจุใจ๋ มนต์เสียงธรรมจากแม่แจ่มเต๊อะเน่อ แม่ขันแก้ว แม่ขันแก้ว แม่ขันแก้วตังสาม บึดก็โทรมาเน่อ จ้างเครื่องบนนะ มนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม เปิ้นได้ตั้งวิทยุเปิดเผยแผ่หื้อศรัทธาได้ฟังกั๋น ทั่วเถิงกั๋นแม่แจ่มนะ ขอบคุณตางตุ๊ปี้อุดรเต๊อะเน่อ พระเจ้าหน้าที่ของเฮาเปิ้นลิงก์สัญญาณไปนะ เป๋นตี้เรียบร้อย และก็สถานีป้อดม 89.50 นี่เปิ้นจะเปิดฮับตั้งแต่ตี 3 ไปเน่อ ตี 5 ไปนะ 5 โมงถึง 7 โมง อ้าว ขอบคุณตางสถานีคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ อันนี้ก็ 4 โมง 20 กั๋นเน่อ เปิ้นจะเปิดไปนะ เปิ้นอยู่ในเมืองปู๊น แล้วก็มีสถานี 91.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ครอบคลุมไปตังอำเภอฮอด อำเภอดอยเต่า ปี้น้องดอยเต่าก็โทรมาพ่องก้า แล้วก็สถานีวิทยุ 98.75 นี่ก็ธรรมะ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง โดยเมตตาบารมีธรรมท่านพระครูวาปีวรมานิต เจ้าอาวาสวัดห้วย ก็วันศีลวันพูกนี่ก็ ศรัทธา วันศีลวันพูก วันเสาร์วันพูกนี่นะ ตี้วัดหนองจ๋างนี่เปิ้นจะทำบุญสัตตมวารปิดศพ ครูบาบุญเป็งนะ ครูบาบุญเป็ง อัคคธัมโม นี่กั๋นเนาะ แล้วก็หรือว่าครูบาปัญญา ท่านพระครูปัญญาทิพย์มุต ตุ๊ลุงปิงนะ เปิ้นก็อายุ 83 เปิ้นจะปิดศพวันเสาร์เนาะ อันนี้ก็ได้รับรายงานมาจากปี้น้องเสาหินปู๊น ศรีบัวบาน ขอบคุณหลายๆ เน่อ พูกเปิ้นจะปิดศพอีกเนาะ เอาละ ตอนนี้ไป ศรัทธาญาติโยมตังหลาย หลังจากเอิ้นเอ่ยไปแล้ว เอาอันนี้มาว่าอีกกำนึ่งก่อน แต่ว่านี่ก็เตสน์ธรรมอานิสงส์ แฮปปี้เบิร์ธเดย์ไปแล้วเนอะ ปี้อ้ายใต้โหเฮา ไผ โอ้ ก็อ้ายยุทธอะ ลำจ้าง ตำบลประตูป่า อ้ายยงยุทธ หรือว่าจอมยุทธสองแผ่นดิน นี่ก็หื้อกำลังใจ๋กั๋นมาตลอด เจ้าโซนด้วย อันนี้เปิ้นเป๋นนักอนุรักษ์นะ ก็อนุรักษ์พระน้ำบ่อหางวะนะ เอ้า เปิ้นเป๋นวันเกิดเปิ้นว่าเนาะ ขอหื้ออ้ายมีสุขภาพสมบูรณ์แข็งแรงเน้อ ตลอดปีและตลอดไป อย่าเจ็บอย่าจน เป๋นนั่น วันตะปะกั๋นปุ้นอะนะ 26 แล้วก็หลายๆ ท่านนะฮะ ถ้าเป๋นวันเกิดแล้วก็ขอขอบคุณเนอะ ทุกท่านทุกคน ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหิมเหมือนกั๋นหมด ตึงโหลงอะนะ ตึงตี้เปิ้นฟัง เถิงใจ๋วันเกิดย้อนหน้าย้อนหลังก็ต๋ามนะเนาะ ย้อนหน้าย้อนหลังก็ต๋ามเต๊อะนะ เตสน์ไปแล้วว่านะ ธรรมอานิสงส์ ปัดของเรียบร้อย ลืมไปให้ตอนปลายเนี่ย ของกิ๋น อันนี้เปิ้นมาหลายเตื้อนะ ก็เดี๋ยวก่อนเน้อ อะลาฮัลโหล มีหยังจ๊ะ อ๋อ ฟังอยู่เด้อ ตุ๊ลุงป๋องเด้อ แม่อยู่ไหน อยู่ท่าแจงเนี่ย พ่อนะ โอ้ ก็ได้ยินอยู่ก้า ได้ยินแล้วเนาะ ชัดเจนดีเด้อ อ๋อ ชัดเจนดีกว่าแม่นะ ขอบคุณนะแม่เน้อ อย่าเปิ้นลืมว่าไปก่อน ตำบึดก่อน ตำบึดก่อน ค่อยโทรมา อ้าว ต่อไปเอาคุณยายจันทร์ คุณยายจันทร์ เรือนใส อ่านแล้วยิ้มหัวเราะไป อยู่คนเดียวนะ ศรัทธาญาติโยมตังหลาย เป๋นเกร็ดความฮู้เน้อ เป๋นเกร็ดความฮู้ บอก บ่บอกเปิ้น ตอบไปบ่ได้แล้ว นี่ คือหมายความว่าไอ้นะ คุณหมอเนี่ย คุณหมอคนไข้จ๋ำง่ายๆ ว่า เมื่อเฮามีอายุ เมื่อเฮาอายุนักขึ้น อายุเฮาหลายขึ้น หลายขึ้นมานะโยมนะ อายุที่ได้มาคือเวลาของเฮาที่ผ่านไปนะ โอ้ เดี๋ยวไปโทรมาเตอตุ๊ลุงผ่อในไลน์นะ เปิ้นว่ามันจะมีอยู่แปดยอ นี่ แปดยอ แปดยอขึ้นดังนี้ มันมีหยังพ่องแปดยอ หนึ่ง พุงยื่น โอ้ มาว่าเปิ้นได้เดี๋ยวเก่าเฮานี่เนี่ย โธ่ พุงยื่นเนี่ยมันกิ๋นข้าวลำนะนี่ หลวงพ่อน่ะตุ๊กิ๋นข้าวลำนี่ เอาไปเฮิ้นก่อนนะแม่ อันหลวง ไปเฮิ้นนะ โอ้ พี่ตาอีแม่ถึงว่า อีแม่นี่นะใส่เต็นท์หมดละตัวนี่ เฮานี่ใค่กิ๋นข้าวตางกั๋นนะ ก็กิ๋นข้าวนี่ กันเฮาไปเฮาถึงจะถือโตเนาะ ว่าโต น้องเฮาว่า อยู่โสนบ่เนี่ย ไปเสียมน้อยอันน่ะ ไปเซาะยาอยู่บ่เนี่ย แม่ ปิ๊กมาเด้อ ตุ๊มาเนี่ย เดี๋ยวก็มาเนี่ย ใส่ซอยมา ใช่ไหม มากิ๋นข้าวด้วยเฮาเนี่ยเนาะ มากิ๋นข้าวด้วยเฮา เฮาก็กิ๋นข้าวด้วยเบิ่งอะ เอา อันนี้จีน ตักกิ๋น ไปอิ่มเตอ กิ๋นอาจจะหลายเฮ้ย กิ๋นอาจจะหลายอะ ลูกตุ๊เปิ้นมา การเอาไปถึงขนาดนั้นมันนึง พอห้านี่ อ้าว พุงยืน นี่หนึ่งนะ ศรัทธาญาติโยมกิ๋นข้าวลำเน่อ กิ๋นข้าวลำ พุงยืนนี่เปิ้นก็ ถึงออกกำลังอะ เอ้ ว่าตุ๊ลุงได้เตียวซะกำเนี่ย ได้เตียวลงดอยกำเหรอ หนูกำยังพี่เบา เปิ้นก็มาติดไฟในห้องนอนคนจนตุ๊ลุงนะกะ ใก้จะแล้วละนี้ ก็เกมมันในปู่จานเออ ปู่จานปู่ลามก็หนีหมดเนี่ย เพราะว่าเมื่อได้ผิวเลยด้วย พระอาจารย์เอาหลักอะ ตุ๊ลุงก็ โอ้ย ลงทุนล้ำเหลือเนี่ย ป๊อบเมื่อได้ผิวเลย มันเป็นกำมวลกำงันไหน ปู่ลามก็มีเนี่ย ปู่จานก็เนี่ย ตุ๊เจ้าเรามีไหน ปู่เจ้าก็เนี่ย ไข่โยมเหรอ ไข่โยมก็เนี่ย ปุดดู ข้อที่สองเนอะ หน้าย่น โอ้ วันนั้นไปปะกั๋นเปิ้นเก่า ปะเตียนในงานเนาะ ไปปะเปิ้นเก่า สมัยเลี้ยงควายด้วยกั๋น ปะกั๋นมื้อน่ะ โห บ่าเสียว ก็คิงเอาไว้จะสีเฒ่าแล้วบ่ายเนาะ ว่าเปิ้นโตก็เหมือนกั๋นกะ มาแย่งผอนแหวนหั้น ปุสะดุ้งยะ เปิ้นเฮาก็เฒ่าอะ หน้าย่นเนอะ ลงเนอะ หน้าย่น สอง หน้าย่น ฟังแล้วก็ใค่โหโตอย่างเมื่อจันทร์ว่าน่ะเนี่ย สามเหรอ กุ่นหย่อน กุ่นย่อย กุ่นย่อยนะ แต่กะ ตะกาบขาเนี่ยมันกุ่นย่อยดู กันเฮาตุยนะ กันเฮาตุยนะ สามเหรอ แก้มยุ่ย นี่ แก้มก็ย่านเหมือนกันนะ ศรัทธานะ กันเฮาคุณยอมมันนะ แก้มมันจะว่ามเข้าไปลงนะ เฮามาสังเกตเอาแล้ว เฮาเนี่ย โอ้ย จะไปกลัวได้ จะไปกลัวยอมแต่เนอะ จะไปเคยได้ยอมแต่เนอะ เฮาตึงกินข้าวลำนิดเดียวลง เคี้ยวติมปากอยู่นี่ นี่ กินข้าวลำ มัม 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 แก้มยุ่ย ข้อที่สี่นี่นะ แก้มหย่อนนั่นเนาะ ถ้าเราคุณยอมเนี่ย มันจะว่ามเข้าไปนะ เฮาพอนะ คุณยอมนี่จะมีกำลังแข็งแรงนะ เปิ้นเตียวมอเด้อ ก็คุณมันลุกง่ายอะ อย่างเฮานี่ แต่อย่างหลวงพ่อนะ อู้ ซื่อมันจะไปนั่นเปิ้นนะ เอาเปิ้นมาเปรียบเทียบนะ ไปด้วยกันเนี่ย นั่งรถไปด้วยกัน อู้กันไป ตกว่าลุงรถนี่นะ เปิ้นเตียวไปจิ้น จิ้น จิ้น จิ้นนะ เฮานั่นยืดแข้งยืดขา เฮานี่ปวดตัว อึ๊บนะ มันยังยืดแข้งยืดขาเลย นั่งรถได้หาโมนกา ตอนลุงเมื่อเจ้าเอ้ย หลวงพ่อนี่ ข้าบ่เมื่อยได้ไป 20 ปีว่าตุ๊ลุงเนี่ย ข้ามใจนอนอย่างตุ๊ลุง ประเทศกับเปิ้นนี่เย็ดก่อมแก่มเนี่ยนะ แล้วก็แก๊กว่าเตียวนะ เปิ้นนะ สี่ แก้มยุ้ย ห้าเหรอ นองยาน นี่ ห้านี่นะ นองยาน เอา เฮานี่ปีนองนี่มันยานได้ว่าแล้วดู นี่ นู่น นู่น นู่นนะดู นองยานว่าเปิ้นว่านะ อันเปิ้นว่ากันเป็นกำเก่าเนาะ คิงพอมาโล มันเป็นเคยใหม่อ่ะ ปีนองบ่มี มันตุกนะนี่ ปีนองเปิ้นว่านะ นองนี่นะ ปีนองว่ะ ข้อที่หก น้ำหนักเยอะ ปุถุแท้กะ ตุ๊ลุง ตุ๊ลุงเนี่ยเอาไปตายได้บ้อง น้ำหนักตุ๊ลุงมีเท่าไหร่อ่ะ 73 อ่ะ แม่หลวงโอน 73 อ่ะ นะ เฮาก็ว่าหือมันควบคุมขนาดนี้ไอ้นะ เฮ้ย แล้วก็ขึ้นว่า ความดันเนี่ย 130 อ่ะ นะ ไอ้ อสม. บอก ปอดีอ่ะด้วย ปอดีอ่ะ เอาไม่ยะ ไม่ยะเนี่ย ปอดีอ่ะเนี่ย น้ำหนักเยอะ ข้อที่เจ็ด โรคแยะหาน การตุยก็โรค ยังตุยมาเนอะ ศรัทธาเนอะ ไปถึงไม่ได้ตุยลำไปนะ เอาบางปอเนี่ยก็ตุยนี่ โรคเกาต์ เบาหวาน ไขมัน ความดัน นะ หัวใจตีบแตน อย่า มันจะมีดอกเนาะ การพี่น้องตังหลายหมู่นี้มาเนี่ย มันจะมาเป็นหมู่นะ เปิ้นมันมาคนเดียวกันมา กะเดียวมาจักตัวนั้นมา จักตัวนั้นมานะ ท่านเจ้าคุณเปิ้นว่า ผมตึมไปสักเตื้อโลโฮงยาไอ้เนี่ย คันไปวันหนึ่งก็ได้โรคมาโรค หมอเปิ้นบอกแล้ว คันแนมเฮาฮักษาตั๋วเฮาดีๆ เต๊อะ น้ำหนักเยอะ นี่ ข้อที่เจ็ด โรคแยะ ข้อที่แปด รักษายาก นี่ โรคบางโรคอย่างตุ๊ลุงว่าเนี่ย บางโรคนี่มันมาแล้วมันไปไหนนะ มันหมันนะ มันหมันนะ มันไปไหนอะ โรคบางโรคนะหลวง นะ นี่ แต่ไปนั่นกับมัน โรคบางโรคเนี่ย มันหมัน มันไปไหนอะ นี่ มันจากเฮาไปไหน อยู่ด้วยเฮาตลอดกาลน่ะ นะ รักษายาก นี่ วิธีแปดอย่าง นะ วิธีแก้ วิธีแก้นะ นี่แปดอย่างนะ หนึ่ง พุงยืด สอง หน้าย่น สาม ก้นย้อย สี่ แก้มยุ้ย ห้า น่องยาน หก น้ำหนักเยอะ เจ็ด โรคแยะ แปด รักษายาก มีแปดอย่างนี้นะ วิธีแก้มีอยู่แปดยอ ดังต่อไปนี้ เนี่ย โดยดอ แปดยอนี่นะ รักษาแก้แปดยอนี่ได้โดยสี่ดอ นี่ สี่ดอเนี่ย ดอนี่นะ ข้อที่หนึ่ง ดุ นี่ ดุนี่ก็คือว่าโศกอะ ดุ ไม่ดุแจก ไม่แดกจุ แฮ่ เนี่ย แล้วหลงไปกินหนักเข้าไปเนอะ ไม่ดุแจก ไม่แดกจุ แดกก็คือไม่กินนะ สุมาเนี่ย อันนี้ใจ้กำบ่าเก่านะ กำโบราณนะ อันมันกำปีนดู กำมันปีนเนาะฮะ นะ อย่างนั้นลุงนานถามเฮาก่อนนะกะ เฮาบวชใหม่เนี่ย โต นั้น หลังมาโกเนี่ย แปลว่าหยัง บาลีนะ หลังมาโกอะ เฮาไปฮู้เอ็มได้ เฮากำลังบวชเนี่ยเนาะ หลังมาโกก็โลมากังกะ ทั้งหลิ้นกันก่อมอันนี้เนาะ หลังมาโกอะโลมากัง เฮาก็นึกว่าบาลีแต๊ เฮ้ย แปลว่าบาลีเถินนี่ อย่างว่าสลัมไป อโรคยาภรรยารามา ข้อที่สอง ดัดเนอะ ลงเนอะ ดัดนะ ตัวดอ เจ้าดุ เดี๋ยวนี้ดัด ดัดวงเล็บเปิ้นบอกว่า ไม้ดัดสารแผก ไม้ดัดสารแผก แปลว่าไม้แดกสารพัด นี่ ไปกินไปเลยอ่ะ หลวงเอ้ย กินบ่ได้ก็จะไปกิน ไปสะโมะห้ามให้เนอะ เมื่อก่อนเขาเลี้ยงหมูนี่นะสนะ มันมีแก่เบ้เขาเป๊เนี่ย แต่ละตุ่มผักหมูนะ เอาผักหุมก็ เอาซอยโยกเนี่ยมานะ มันกินบับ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 อ่ะ บับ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  เอาไก่น้อยก็มาไก่เนี่ยก็ได้บับใส่ไก่น้อย มันกินนะ ไม้ดัดสารแผก ไม้แดกสารพัดนะโยมเนอะ ไปกินไปเลยนะ ของหมักของดองกับของกินที่มันได้ มันแสลงก็มันต้องกินเนาะนะ กินแล้วความดันจะขึ้น แล้วก็สาม ดัน นี่ ดัน ไม้ดันทั้งแหวก ไม้ดันทั้งแหวกนี่แปลว่าหยังอ่ะ ใครตอบได้ เด็กหญิงโอนตอบสิ ยกมือขึ้น ไม้ดัน ไม้ดันทั้งแหวก ก็แปลว่าไม้แดกทั้งวัน ไปกินวันก็จิบจิบจอบจอบกินวันค่ำนี่ ไปว่าสักเตอเนาะ อ้าว ข้อที่สี่ ดวน นี่ ดวนสมแพก นี่ ดวนพอสมแพก แปลพอเราเป็นหยัง ดวนพอสมแพก แปลได้พองยกมือขึ้น แปลว่า แดกพอสมควร สุมาเด้อ นี่เปิ้นเขียนเปลี่ยนมาได้นะลุงเด้อ แดกพอสม กินพอสมควร เอ๊ะ กินข้าวก็ปิ้นข้าวปิ้นมื้ออะ กินอยู่วันค่ำนี่ กินปิ้นข้าวปิ้นมื้อ ล้นโลกกระเพาะถามหานะ ตึงหมดนี่ ตี้เปิ้นเตือนมา เฮาก็จะได้บ่โอน นี่ ไปตุ้ยนะลุงเด้อ แล้วก็ปราศจากโรคภัยไข้เจ็บตวย นี่ ศรัทธา สามดอนี่นะ ดอหนึ่ง ไม้ดุแจก ไม้แดกจุ ดอสอง ดัด ไม้ดัดสารแพก ไม้แดกสารพัด สาม ดัน ไม้ดันทะแวก ไม้แดกทั้งวัน นะ สี่ ดวน ไม้ดวน ดวนพอสมแพก แดกพอสมควร สามดอนี่นะ การเฮากินนี่นะ ศรัทธา มันจะบ่โอน ปราศจากโรคภัยไข้เจ็บทั้งหลายมาเบียดเบียนเนาะ แล้วก็ก่อนอายุ 75 นะ ก็ไปแอ่วกันซับพี่น้อง เนี่ย ก่อนตี้เฮาจะ นะ ก่อนตี้เฮาจะมันหยังพ่อง เตียวบ่ไหว นี่ เตียวบ่ไหว ใจ๋บ่สู้ ดูบ่เห็น เอ็นบ่ยืด กินแล้วจืด เหนื่อยหืดหอบ ดู ชอบรำคาญ ลูกหลานเบื่อ ดู บ่เหลือเปิน ลืมเลือนเลอะเลือน นี่ ลืมเลือนเลอะเลือน ไปเที่ยวกันเถอะพวกเฮา นี่ นี่นะ คือหมายความว่าก่อนอายุ 75 เนี่ย การเตียวได้ไปปีนนะ ไปแล้ว เนี่ย ไปเปิดหูเปิดตากับเปิ้นกินจะหื้อเปิ้นตานจะหื้อเนี่ย ไปผ่อแล้วคนหลวงคนหลายอ่ะ ไหน เปิ้นดอนจันทน์อ่ะเนาะ 26 ไปผ่อแล้วว่า โอ้ย คนเนี่ย บ่โต คนอย่างป้อยหลวงนี่หลวงเนอะ อย่างเฮาไปอ่ะ เฮาไปหันวัฒนธรรมพี่น้องตังดอย วันนั้นเฮาไปตานกฐิน ตอดกฐินตี้ปู๊นน่ะเนาะ ตี้ไหน ตี้วัดป่าคุณแปะปู๊นน่ะ พุทธศรีคีรี พุทโธ วัฒนธรรมปู๊นนะโยมนะ พี่น้อง พี่น้องปากกยอนะ เปิ้นเอาโฮงตานมานะ โอ้ย แล้วก็เปิ้นกินแต๊ตานแต๊เนี่ย เปิ้นตานแต๊นะ เนี่ย เฮาไปหันน่ะ วัฒนธรรมเปิ้นนะหลวง เปิ้นฟ้อนเปิ้นหยังน่ะ เฮีย กันเฮาไปบ่ได้หันเนาะ แล้วก็ดอนจันทน์เนี่ย ปุโต เปิ้นมีเป็น 30 คณะ ว่าเปิ้นจะมาฟ้อน ฟ้อนโหวัด ฟ้อนยอง ฟ้อนไต ฟ้อนพี่น้องไตใหญ่เนี่ย ฟ้อนโตเนี่ย มีหมดอะ ศรัทธา ลองไปผ่อลองนะ เปิดหูเปิดตากับไปสุขอยู่เฮือนหัน ใช้ชีวิตมันคุ้มค่าเนี่ย กันเฮามีสตางค์นะ ไปเถอะ พี่ยังนะ รถอะจอมยุทธก็ยังเหลืออยู่นะ ตี้นั่งอะ รถตั๋ว เดินไม่ไหวเนี่ย กันเฮาเตียวบ่ไหวนะ ไหวหย่องไหวแหย่งเนี่ย อันนี้ว่าเฮาเตียวได้ไปปิ้นเตอหลวงเอ้ย ไป เตียวไม่ไหว ใจ๋บ่สู้ โธ่ เอี้ย มันย่ำแย่นะ กันเฮาใจ๋บ่สู้แล้วนี่ ก๋ายมันไปสู้ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวหลวงเอ้ย ใจ๋สู้นะ มีก๋ำลังจิตก๋ำลังใจ๋ อย่างใจ๋สู้ใจ๋โหมนะ คันเฮาใจ๋เฮาสู้ใจ๋เฮาโหมเนี่ย เฮาเยียะหยังมานึง ได้หมดอะนะ มีศรัทธาแก่กล้า ดูบ่หันนะ กันเฮาผ่อมยังบ่หันแล้ว เอ้ย ตาเฮาก็บ่หันหยังแล้วอะนะ เสียหูขิมก็บ่ได้อะลุงเอ้ย นะ อินบ่ยืดเนี่ย มันอินบ่ยืดก็คือว่าออกกำลังนี่เตียวกะเนาะ ออกกำลีกำลังพอง กินก็กินแล้วจืด เมื่อก่อนนี่ ลาบข้าสาข้าเนี่ย ลิ้นสัมผัสเนี่ย ขมลิ้วอะ นี่นะ บัดเดี๋ยวนี้มันยังมาจืดมาจางไปหมดไง กินอยู่ว่ามันล้ำเนี่ย ยังเป็นอย่างนั้น นี่นะ ก็เพราะว่าอายุเฮามันแก่แล้ว เมื่อก่อนนี่ โอ้ ลุงหนานน่ะว่านะ แต่ก่อนนี่หนานน่ะ เหล้ามาเกิ่งขวดนี่เรามารอหน่อยเนี่ย มันต้องยุบเลย ก็นึกว่ามันจังไง ต้องยุบเลยเนี่ย เหนื่อยหืดหอบ นี่มันเตียวไปหันมานี่มันเหนื่อยนะ มันหืดหอบนะ เนาะ สอบรำคาญ เมื่อก่อนนี่โมนโดดตุลุงนั่นน่ะ สมัยหนุ่มๆ นะ เปิดเพลงนะ บึ้งๆ บ้างๆ สอบ โอ้โห เดี๋ยวนี้ก็มันเข้าหูออกหู พอน้อยเปิดกันไอ้นะ ได้ยินเข้าหู แล้วมันยังรำคาญเลย ชอบรำคาญ ลูกหลานเบอร์ นี่ จะไปสุมไปแจม ไปจุ่มไปแซมนะลุงเนอะ ใครได้ยินเสียงโจมเสียงแช่มก็เอาคนเฒ่ามาเลี้ยง มาระดับปีนอ่านหมดอะ คนเฒ่านี่มันชอบแซมแล้วเลยนะ ใครปิ้นปุยเหลงกะ ไปเดือดนะลุงเนอะ ปล่อยเขา ขอรับ เพราะมันยังเจ้าอยู่ เปิ้นปอไปการไปงาน สู่เขาย่ำลุกตำเดียว นอนแจ้ตาย เฮ้ย จ้างโหนะลุงเนอะ ไปสามเนี่ย เดี๋ยวเขาต้องแถมมากิน ลูกหลานเบื่อ ไม่เหลือเพื่อน นี่ เปิ้นเฮาเนี่ย โอ้ย เปิ้นเก่า เปิ้นแก่ เปิ้นสมัยนั้นสมัยนี้ ลุ่มหายตายจากไปจะหลาย แต่ โอ้ย จะเมื่อคือเฮาเสมือนก่อนน่ะ เลี้ยงควายโดยกัน หลิ้นไพ่ หลิ้นไพ่เนี่ยเฮา ไพ่เอาโมน รวมใจอย่างนี้แหละ เฮาเอากล่องกระดาษ กล่องนั้น ถ่านโก้มกะแปะนี่นะ มันแข็งจ้ะ กระดาษแข็งนะ เอามาแปลงเป็นกรอบ เป็นกรอบ เอาขีด แล้วก็อัน เขียนนี่ตัวเลขมันนี่นะ เอาใส่อัน ใส่มันเดียวกัน ด้วยใส่หัวเข่ากัน กันกายอันนั้นก็มาทางโมนหนังไอ้กำนี้ มาทางเอาแปลงเครื่องสายนี่ เครื่องสายก็เอาอันขี้ดินเหนียวเนี่ยก็มาแปลงอ่ะ แล้วก็แปลงฟิล์มมันเนี่ยก็เอายาใบยาสลามนะแปลงฟิล์มอ่ะ พอเสียวสับเป็นหมอสายนี่ตุลุงเป็นหมอผากนี่ เฮ้ยไอ้แมน แกไปลากคอมาสิว่ามันจะสารภาพหรือไม่วะ ครับผม นี่ ปวดตัวมุงกันนี่ ไปทางใดอ่ะ ปวดตัวควายเข้าสวนมันก็ปวดตัวเดือดร้อน มาฟังกำโฟ้มันท่านเนี่ย ถึงไหนละ สอบรำคาญลูกหลานเบอร์ บ่เหลือเปิ้นนะ ศรัทธาญาติโยมทั้งหลาย เปิ้นเก่าตุลุงสมัยเลี้ยงควาย ตายไปหลายคนนะ โอ้ เป็นดีดู ก่อนนี่เลี้ยงควายด้วยกัน เวลามันตาย ตุลุงไปเตะทำมันอยู่นะ แต่นะ แต่ไปเตะทำมันอยู่ เนี่ยมันอนิจจังนะโยมนะ จะไปประมาทเนอะ แล้วก็ไม่เหลือเพื่อน ลืมเลือนเลอะเทอะ นี่ มันก็ขี้ลืมเหมือนกันนะ ศรัทธา ไปเที่ยวกันเถอะพวกเรา นี่ อย่าช้า ทำไงให้แก่ช้า นี่ เฮาต้องหื้อแก่ช้าในหลวงนะ ไข่โหดอะนะ ไข่โหพอง ไข่โหพอง แล้วก็ทำยังไงให้แก่ช้า หนึ่ง คบเด็กเป็นหลัก นี่ คบละอ่อนว่า ปวดตัวเป็นหัวโป๋เขากะ คบเด็กเป็นหลัก อันนี้มันเปิ้นว่าของจอง ไม่คืนดังนะหลวงเนอะ เปิ้นว่าของจองเลยนะ เปิ้นว่าฟังนะเนอะ หนึ่ง คบเด็กเป็นหลัก สอง อย่าจมปลักอยู่กับวัดวา เปิ้นว่ามันของจองนะหลวง ไปคืนดังเนอะ อย่าจมปลักอยู่วัดวา สาม หัวเราะเฮฮา สี่ ลามกบางครั้ง ห้า ฟังเพลงเป็นประจำ นี่ หก ค่ำลงกงละเป๊ก นี่ เปิ้นว่าใส่ไอ้อื้อหน่อยวะ ไอ้คอเกี่ยวอะ ใส่ให้หน่อยว่า เอามากินเป็นยาดู เป็นว่า เปิ้นเรียกว่า เป็นโอสถ กินเป็นโอสถ ไปกินหนักเด้อ เอาให้มันดีนี่กะ เอามากินข้าวลำเนี่ย มองหน้าแดงหน้ามึนเนี่ย หก นะ ค่ำลงกงละเป๊ก เจ็ด อย่าเก๊กเกินตัว แปด อย่ามัวเมาแต่ธรรมะ หั่น หลวงเอ๋ย ฟังดู อย่ามัวเมาแต่ธรรมะว่ะ เก้า อย่าลดละเรื่องกิเลสเด้อ 10 อย่าทำตัวทุเรศทุรัง 11 มีสตางค์อย่าขี้เหนียว นี่กะกินหังเปิ้นไว้หังโตอะ 12 ท่องเที่ยวให้สำราญ 13 ทำตัวเบิกบานร่าเริง นี่ ทำตัวเบิกบานร่าเริง แล้วก็เปิ้นว่า รู้แล้วบอกต่อนะ ได้บุญเท่ากับทอดกฐินเก้าวัดเลย ฮ่าฮ่าฮ่า เนี่ย จบ ศรัทธาญาติโยม ขอบคุณยายจันเนอะ อ้าว ก็เป๋นอันว่า เป๋นกำสอนก็มีนะโยมนะ ความจริงมันก็บ่ยาว แต่ตุ๊ลุงก็ใส่นมใส่เนยไป ใส่ไข่ไปพองอากาศเนาะ ต่อเติมไปพอง นี่ กันเดียวจะเอาเรื่องเป้า เป้ามาอู้มาจ๋าให้ศรัทธาได้ฟังกันเนอะ เป้านี่นะ เป้านี่สรรพคุณเป๋นยาโดยนะโยมเนอะ แล้วก็มันได้ทำหน้าตี้สุดท้ายในชีวิตของเฮา สุดท้ายในชีวิตของเราคือน้ำมะพร้าว หมายความว่าจะได้ลงนะ ก่อนได้สุมาได้อยู่ดีมีสุขเนอะ ศพขอนนี่นะ ก่อนตี้เปิ้นจะเอาขึ้นเมรุขึ้นกองฟอนนี่นะ เปิ้นจะต้องอาบน้ำด้วยน้ำบริสุทธิ์ แต่ว่าเฮาอาบอะ เปิ้นเอาน้ำเป้าเนี่ยนะ เอาน้ำเป้าเนี่ย เอาไปล้างหน้าศพเป๋นครั้งสุดท้าย นี่ เนี่ยแปลว่าตักก็เต็ม ไม่ตักก็เต็ม เป๋นน้ำบริสุทธิ์ผุดผ่องเนอะ น้ำมะพร้าวนี่นะ นี่ เนี่ย แล้วก็ไผตี้โกผีสือนะ หลงโกผีนะ ตุ๊ลุงเยียะมาแล้วนะ สมัยตุ๊ลุงเป๋นคนบ้านนะ ว่าไผนะ ลุงเนี่ยเลี้ยงควายด้วยกันก่อน ไผตี้โกผีนะ เวลาว่าเปิ้นเอาน้ำเป้าเนี่ย ไปป่าแฮวนะ เปิ้นเอาหดผีแล้วไปขอเปิ้นโวยๆ เนอะ เอาหน่วยมานะ เอามากินเด้อ มาเด้อ มันโกผีว่ะ ตุ๊ลุงก็เอามาแล้วนะ เมื่อก่อนก็โกเหมือนกันเนอะ เมื่อก่อนก็โก ก็ย้อนมาบวชนี่ก็ย้อนโกผีนะกะ แล้วก็กินน่ะคือยังแควนเว้ย ยังแควนอิ่มท้องอยู่ดี อัน อู้ถึงเรื่องเป้าลง เนี่ย เป้านะ เดี๋ยวเอาในอันนี้ไว้ก่อนเนาะ เดี๋ยวก็ว่ากัน เพราะว่าหลายเตื้อแล้วนี่ แต่อันนี้ไม่ได้ว่าสักกำเตื้อ ขอบคุณยายจันเนอะ เปิ้นว่า ธรรมะจากมะพร้าว นี่ มะพร้าวเป็นผลไม้ของเทพเทวดา นี่ เป็นผลไม้ทิพย์นะหลวงนะ เป้าเนี่ย เอาห่อขนมก็ได้ เอาใส่แกงก็ได้นะ กะทินะ กะทิมะพร้าวนั่นนี่นะ มะพร้าว ผลไม้ของเทพเทวดานะ มันมีอยู่สี่ข้อโยมนะ ข้อที่หนึ่ง บ่าเป้าตกจากที่สูง แต่มันบ่แตก เฮ้ย แตกอะเนาะ มันแตกนะ แล้วเป้าเดี๋ยวนี้มันจะสูง เป้าหมูสี ขนาดหมูยังเอาหลังไปสีลงนะ เป้าเดี๋ยว ก่อนเป้านี่สูงกะ มะพร้าวนี่ตกจากที่สูงมาแต่ไม่แตก เพราะมีเปลือกห่อหุ้ม มันหนาห่อหุ้มไว้นะ ดุจคนดีที่มีศีลนะ ที่มีศีลธรรมนะหลวงนะ เนี่ย เปิ้นเปรียบเทียบให้ดูหลวงเนอะ ดุจคนดีที่มีศีลธรรม แม้ว่าคราวตกต่ำก็ยังบ่ทิ้งความดี มีคุณคอยช่วยเหลืออยู่เสมอ เพราะความดีของตนนั่นเอง นี่นะ ญาติโยมทั้งหลายฟังเนอะ เป็นคำสอนนะนี่นะโยมนะ ในหนังสือนะ แต่ตุ๊ลุงไม่ใช่สอนนะ อันนี้เอาในหนังสือมาว่าเนอะ มะพร้าวตกจากที่สูงแต่ไม่แตก เพราะมะพร้าวมีเปลือกหนาห่อหุ้มไว้ ดุจคนที่มีศีลธรรม แม้ว่าคราวจะตกต่ำตกยอไปก็ดี แต่บ่ทิ้งความดี มีคนคอยชอบช่วยเหลือเสมอ เพราะความดีของตนเองนั่นเอง นี่ ข้อสอง ข้อที่สอง บ่าเป้านี่มีน้ำได้โดยตนเอง แต่กะเนาะ เนี่ย ตุ๊ลุงว่ามันเจ้า ตักก็เต็ม ไม่ตักก็เต็ม ก่อนนี้เอาตายปัญหากันเนาะ อะไรเอ่ย ตักก็เต็ม ไม่ตักก็เต็ม นี่ เป้า ถูกต้อง ใส่หัวเข่าโป๊กโป๊กโป๊ก สามโป๊ก อะไรเอ่ย ใบหยักหยักลูกรักเต็มคอ มะละกอ โดนแล้ว โป๊ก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  ตายปัญหากันอะ อะไรเอ่ย สี่ตีนเดินมาหลังคามุงกระเบื้อง เต่า โดนแล้ว โป๊ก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  อะไรเอ่ย เต่า ดักวิดกันแน่ กูไอ้พองเราใส่อะ มาป๊อบ อะไรเอ่ย เต่าก็คือก็ตาอันนะกะ เต่าก็สี่ตีนเดินมานะกะ ไอ้เนาะ เดี๋ยวข้อที่สอง ข้อที่สองเนี่ย มะพร้าวมีน้ำโดยตนเอง มีไผตักใส่นะ บ่มีเครื่อง บ่มีไผตักใส่ ดุจคนผู้ใฝ่ดี นี่ แสวงหาความดี ทำดีโดยตนเองนะลุงเนอะ แต่ก็น้อมรับคำชี้แนะของคนอื่นเสมอ นี่ ข้อที่สองเลยนะ มีสี่ข้อ ได้ข้อที่สาม มะพร้าว ป้าวนี่นะ ตกอยู่ตีนในน้ำ มันก็บ่จุม นี่ ตกน้ำก็ไหล ตกไฟก็ไหม้เหมือนกัน แต่ว่าตกน้ำมันบ่จุมเนอะ ลอยน้ำไปได้หมด ดุจคนดีแม้ว่าพลาดพลั้งในชีวิต ก็ยังสามารถประคับประคองชีวิตได้ นี่ บ่จุมอยู่ในความผิดพลาด นำปาตัวเองไปสู่สังคมที่ดีได้ นี่ ศรัทธาเอ้ย เนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ คนดีนะ ข้อที่สี่ ข้อสุดท้าย ข้อที่สี่นี่ว่า ป้าวนี่จุมอยู่ในโคลนที่สกปรก ก็สามารถเติบโตได้ลูก แม่ สามารถเติบโตได้ งอกเงยได้ ดังคนดีแม้จะเกิดในตระกูลต่ำไหมเนาะ ยากลำบาก ยากไร้เข็ญใจจะหื้อก็ตาม แต่ก็ยังสามารถเติบโตก้าวหน้า เป็นคนดีของสังคมได้ ยกฐานะทางสังคมของตนเองได้ดีที่สุด โอ้ จบ ศรัทธาญาติโยม เนี่ย ป้าวนี่นะ ตุ๊ลุงก็จะลำดับลำดานะ ป้าวนี่มันมีคุณประโยชน์ตั้งแต่ฮากถึงปลายว่ะ ป้าวไฟเนี่ย ญาติโยม เปิ้นแก้นิ่วโด แล้วเขาว่าลุงหนานเปิ้นบอกว่า เอาฮากมันมาสักก้อมเนี่ยด้วย เอาไปตากแห้งไว้ ตากแดดไว้นะ แล้วเปิ้นมาดองกับเหล้า 35 กินแล้วหายเจ็บหลังเจ็บแอวว่าด้วยนะ ก็มันก็หายกะ กาปู้นั้นมันกินไปกึ่งแล้วนี่ เนาะ ก็กาปู้นั้นมันกินไปกึ่งแล้วนี่ วันนั้นว่า ไอ้เอื้อ แล้วก็เก๊ามันนี่นะ ศรัทธาญาติโยม เปิ้นเอาไปเหลือนะ เพราะแล้วเนี่ย ที่อันดอยหล่อเนี่ย เปิ้นเลิกเปิ้นเตยยังเปิ้นตึงเหลือถึงวันน่ะ เอาไปแปลงหน้าไม้หน้าสามหน้าห้า เอาไปแปลงโฮงรถเนี่ยนะ เอาไปก่อน ยิ่งแห้งยิ่งแข็งนะ มีหมอดกินเนอะ ไม้ป้าวนี่นะ แปลงเฮือนไฟกา เอาไปแปลงโฮงรถกา แปลงตู้ แปลงปาง แปลงผามหยังได้ เอาไปแปลงโขก็ได้ แข็งแรงนะ ก็มันแห้งมานะ รถไถไต่ข้ามได้นะ มีหลายกอด้วย มันเล็งๆ ข้ามน้ำเมืองอะ รถไถข้ามได้นะ ศรัทธา เนี่ย ป้าวนี่นะ แม้แต่ต้นมันเนี่ย เปิ้นจะเอาแปลงโขแปลงฮาว เอาไปเข็งเนี่ยมันใจ๋ก้าเนาะ ลาบจีนเนี่ย เขาให้หันหมดก้า เอาเปิง เปิ้นเอาไปแปลงกลอน แปลงก้านฟ้านะลุงเนอะ แล้วก็หัวป้าวนี่เปิ้นก็เอามาแกงนะ หัวป้าวนี่นะ ใบมันเนี่ย ศรัทธาเอ้ย เอาไปขอดเม่ง ทำการฝีมือได้หลายอย่างเนี่ย ใบมันป้าวนี่นะ มันไปสานป๋า แปลงข้าวกล่องก็ได้ดู เนี่ย มาแปลงการฝีมือ แส้มันนี่ก็เอามาแปลงยู้กวาดลานวัดอะ แส้มันนี่นะ ก็กวาดถึงวันก็แส้ไม้ซาว ไม้ป้าวเนี่ยดู ที่อย่างปอบุญมีนั่นน่ะ ปอบุญมีนี่สานเก่งเนอะ แล้วก็สาน เอาแปลงหางบ่อไฟขี้หนูอะ ปวดสวัด เอาแปลงหางบ่อไฟก็ได้นะ แล้วก็เอามัดเป็นกำเป็นกำ เอาไว้ไล่แมงมุน เอาไล่แมงมุนนะ อันเนี้ยก้านบ่าป้าวเนาะ ยังใจ๊ได้อยู่ ใบมันก็ใจ๊ได้ นี่ แล้วก็หัวมันก็เอามาแกงได้ ปลายมันป้อเนี่ย ปีมันป้าวนี่มีแล้วเนาะ มันปีตาลมันก็ หน่วยมันนี่ ศรัทธา หน่วยมันนี่นะ เปิ้นเอามาแปรรูปได้หลายอย่าง โกกป้าวก็เอามาแปลงน้ำบวย แปลงสีสะล้อออือก็ได้ดู เปิงป้าวเนี่ย แล้วก็ไผที่มันได้ มันมีห่าตายก็เป็นของดีว่ะ เอาไว้ห้อยคอว่ะ มันป้าวห่าตายก็ฮะ เนี่ย แล้วก็จีนมันเปิ้นก็เอาไปคั้นแปลงกะทิ แล้วเอาไปอันเนี่ย เอาไปอันห่อขนมไก่อะนะ มันป้าวนี่นะ ไปมันปอกกากมันแหย่มันเอาไปขว้าง ยังใจ๊ได้อยู่หลง เนื้อใจ๊ได้ยังได้โด ก็มดงามหามไปกินหมดนี่นะ กากมันป้าวนะ มดงามชอบหลง พญามดงาม พญามดงามนะ พระอาจารย์อ้อหลักว่า ไปปีนหยังอ้ายเอ้ย งาดำนั่นน่ะ มันเป๋นหยังแหละเนี่ย อาจี้ไปตังปู้นเน่อ เมืองนะ เมืองมดงามเนี่ย ปะโต้ พญามดงามใจ๊ลูกน้องมา กาบใส่ เปาะใส่บุ้ง มดงามนะอยู่เนาะ มดงามมักมันหมู ศัตรูสอบใส่โตดเนาะ ศรัทธา เนี่ย แล้วก็น้ำมันนี่ จาวมันก็กินได้เนอะโยมเนอะ จาวมันนะ จาวมันป้านะ โอ้ย คราวแล้วนี่ไปจ้วยงานมาเนาะ เฮาไปตี้วัดฝายหินน่ะ วัดตี้ตั้งสถานีเฮานี่นะ แม่ชีเขา คนเฒ่านั่นเปิ้นเอามา จาวเป้า จาวเป้ามาเลี้ยง โอ้ ลำเนอะ นะ ลำละ เฮาจะกินนักก็โกเปิ้นว่า ความจริงนี่กินได้ยำจะไร เปิ้นผ่าปิ้นโขบปิ้นขาแบบหวานนี่บ่เนาะ จาวเป้าอันใหญ่ก็มี อันน้อยก็มีอะ แหมกำเอามาเด้อ ปล่อยไปแหมกำนะ เอามาแหม เปิ้นบ่ฮู้ไปเอาไหนมาเลยนะ ตี้วัดฝายหินน่ะ คราวแล้วตี้เฮาไปตานผ้าป่านะครับ แล้วก็ศรัทธา เป้านี่นะ น้ำมันนี่ก็อย่างว่านั่นนี่นะ น้ำมันนี่เปิ้นเอาไป เป๋นน้ำบริสุทธิ์นะ คนเฮาตี้ล้มหายต๋ายจากก่อนตี้จะเข้าไปสู่เชิงตะกอนตี้นอนตี้สุดท้าย เปิ้นก็เอาล้างหน้า ล้างหน้าคอนหน้าศพเนอะ ศรัทธานี่ อู้ ถึงเป้านี่ได้จะหลายหรอ โอ้ บ่าเป้าน้ำหอม เป้ามีหลายแบบนะ เป้าน้ำหอม เป้าหมูสี เป้านี่มันก็มียี่ห้อเหมือนกั๋นนะ ศรัทธา เอาละ อู้เรื่องเป้าก็แล้วไป เอานี่มาวางกำหนึ่งก่อน ศรัทธา กำบ่าเก่าเล่าไว้ของแม่แดงรัตนา ดอกตะล่อม กำบ่าเก่า เป๋นของภูมิปัญญาป้อครูอำนวยกะลำพัด ผีคำบุญ คุณคำลุม ตุ๊เจ้าคำดังกล่าวมันจะกะ มีสองอย่างเนอะ ตุ๊เจ้ามีนะ เป๋นกำพังเพยกำบ่าเก่าเล่าไว้ เป๋นจะใดเนี่ย เป๋นกำเปรียบเทียบเนี่ย คนตี้ได้รับความตุ๊กข์ยากลำบากเนี่ย คนตุ๊กข์ยากลำบากนะ หาเจ๊ากิ๋นค่ำ หาเต้าใดเต้าใดก็บ่เปงปอบ่ปอใจ๋ เนี่ย จ๋นว่าได้ไปโตดสิ่งต่างๆ อะ ไปโตดเปิ้นเยอะ มันไปเกี่ยวกับเฮาเยอะเนาะ แล้วบ่ฮู้แล้วก็ไปโตดว่า ไหนก็เลยไปโตดสิ่งตี้มองบ่หันว่า โอ้ ผีคำบุญ ผีล้าง ผีผลาญก็บ่า อย่า ก็ผีมันไปฮู้เรื่อง ผีก็มาผลาญข้างบุญนี่กะ คุณก็มาผลาญตังหลังเนี่ยนะ อันนี้ก็หมายความว่าเป๋นกำพังเพยเปรียบเทียบเนอะ ผีคำบน คนคำกลาง ตุ๊เจ้าคำตังลุ่ม ตุ๊เจ้ามีนะ ต่อไปโผดสัตว์ได้บุญ โผดคนได้บาป เอาแล้ว จะหื้อเนี่ย อันนี้เป๋นกำพังเพยนะ ลงเนอะ ฟังไว้เนอะ เป๋นกำพังเพยจะได้ตุ๊ เปิ้นว่าโผดเนี่ย มาลัยโผด เฮาก็ฟังมาแล้วเนาะ มาลัยโผดก็ได้ฟังมาแล้วเนี่ย โอ้ย วันนั้นไปฟังเปิ้นอบรม ท่านอาจารย์ชันณรงค์ วัดทุ่งหมื่นน้อย เปิ้นไลฟ์สดมา สะดาปุ้นน่ะ วัดศรีโสดา ตุ๊เจ้าเปิ้นเข้ารับการอบรม เปิ้นเป๋นพระนักเทศน์จัดหลายอะ เปิ้นก็ โอ้ เป๋นความตี้ว่าเฮา เป๋นความฮู้นะ สะดา เปิ้นว่าจะน่ะเป๋นนักเทศน์เนี่ย ต้องลองฮ้องไก่ ฮ้องหมา ฮ้องแมวว่ากั๋น มันมีสองเสียงอะ เสียงนอกเสียงในวะ เสียงนอกก็อู้อย่างธรรมดาอะนะ การเสียงในละอะ หลวง ถ้าจะฮ้องแต่เทศน์ธรรมบางทีเราฮ้องหมาพอเหรอ อ๋อ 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 อีนะ เฮาก็ลองว่าเหมือนกั๋นแหละ โอ้โห ใจ๊มันใค่ได้เด้อเนี่ย เอาเสียงนอกเหรอเนี่ย โบ้ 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 โอ้ อันนี้เป๋นเสียงอันนี่นะ แล้วเราฮ้องแมวเหรอ แมว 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 นี่ เหมือนอะเหรอ เหมือนอะ กันแมวกันมันเดินกั๋น ว้าว ว้าว แมวมันเดินกั๋นอะ แล้วก็เทศน์ธรรมเนี่ย หลวงเปิ้นมีตวัดเสียงอะ ตวัดเสียงนี่นะ เฮาฟังมันก็ถูกเนาะ โอ้ เปิ้นตุ๊ลุงนี่ตกลอยไปจะนักอะ อย่างว่าเทศน์ธรรมมาลัยโผดเนาะ ดูราสัปปุริสะตังหลาย นี่นะ กันเฮาปายมันง่อนเกินหน่อย เปิ้นว่าตวัดเสียงขึ้นตำบุญ อย่าว่ากันเฮาว่า สักการะปูจา อีกก็บ่ได้มา ปูจา อันนั้นเป๋นปูจาไปหมด โห ได้รับการความฮู้จัดหลายกั๋นวันน่ะ ครูบาวัดทุ่งหมื่นน้อย อาจารย์ชันณรงค์อะ ถึงไหนละ โผดสัตว์ได้บุญ โผดคนได้บาป หมายความว่าอย่างใด ศรัทธา โปรดสัตว์ได้บุญกุศล นี่ โปรดคนได้บาป เพราะว่าสัตว์นั้น เมื่อว่าเฮาได้ความจ้วยเหลือแล้ว หื้อความจ้วยเหลือมันแล้วนะ สัตว์มันก็ย่อมจะรอดป๊นจากอันตราย แล้ว อันปลอดภัยจากอันตรายแล้วไปนะ จากไป แต่ว่าเมื่อเฮาโปรดคนนี่นะ หื้อความจ้วยเหลือแล้ว วันหน้าวันต๋าเนาะ ได้ฮับความเดือดร้อน บากหน้ามาขอความจ้วยเหลือเฮา อาจจะถูกผลักไสไล่ส่งได้นะ วันหน้าวันต๋านะ สมมุติเฮาจ้วยมาแล้วเนาะ จ้วยมาแล้ว เขากลับได้ดิบได้ดีแล้ว วันหน้าวันต๋า เฮาไปขอ เฮาเดือดร้อนน่ะ เฮาเดือดร้อนไปขอความจ้วยเหลือจากเขาว่า เขาซ้ำมาผลักไสไล่ส่งเฮาได้ นี่ เพราะว่ามนุษย์นั้นเป๋นสัตว์ตี้เนรคุณต่อสัตว์ทั้งปวง นี่ แต๊กั๋นเนาะ ศรัทธาเนาะ โอ้ เมื่อก่อนนะ ยามเมื่อลูกเขาฮ่ำเขาเฮียนใหม่ๆ นะ สตางค์หมอก 100 200 มาขอเฮาอยู่อั้นน่ะ เดี๋ยวนี้ดู เขาได้ดิบได้ดี ย้อนลูกเขาอะ ลืมบุญลืมคุณ ทวงบุญทวงคุณเอาละ ไปขอเปิ้งหยังเขาหน่อยก็บ่ใจ้ได้ นี่ ไปทวงบุญทวงคุณเขาแล้ว อันนี้ก็เป๋นกำบ่าเก่าพังเพยไว้เน่อ ศรัทธาญาติโยมฝากไว้ อันนี้เอาเรื่องจิตเรื่องใจ๋แหมกำนะ เรื่องจิตเรื่องใจ๋แหมกำ ฝ่ามือเฮามี 10 นิ้ว ยังบ่ได้เต้ากั๋นสักอัน โอ้ อันยาวไป เอาอันนี้ดีกว่า ว่าโผแก้วมีแสง โผแปงจื้นจ้อย บ่มีโศกเศร้าเคืองคายเนี่ย ผัวเผตเมียยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอาย ตังหลายเปิ้นบ้าน นี่ อันนี้นะ ผัวแก้วมีแสงนะ เมื่อคืนแล้วเนี่ย มาฟังเตโจยาโมกั๋นเนาะ แม่เมตตาบารมีธรรม หลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำ เปิ้นเอาธรรมเตโจยาโมมาเตสน์เนาะ ก็ผัวเผตเมียผีเหมือนกั๋นนะ ศรัทธาเนาะ เตโจนี่ไปได้เมียดีโด คือนางจันตา ยาโมนี่เป๋นได้เมียตี้ทุศีล นางมาริกา เตโจกับยาโมนี่เปิ้นสัญญากั๋นโด เปิ้นเป๋นเปื้อนฮักกั๋น เกิดตวยกั๋นมาน่ะ เปิ้นเป๋นเปื้อนเดี่ยวเสี่ยวซี้ สัญญากั๋นว่ากั๋นใผแล้วว่าแต่งงุมแต่งงานได้ดิบได้ดีก็บ่ละบ่ลืมกั๋น ใผตกตุ๊กข์ได้ยากก็จะจ้วยกั๋นเนี่ยกะ ดูแลกั๋นนะ แต่อันนี้ก็เป๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก ผัวตี้ดีอยู่ตวยกั๋นโดยความฮักนะ ฮักใค่ปองดอง นั้นย่อมจะเป๋นครอบครัวตี้มีความสุขแต๊ๆ นี่ ผัวเมียชอบทะเลาะเบาะแว้งกั๋นนั้น เมื่อทะเลาะกั๋นบ่อยๆ ก็จะเตะหอเตะเฮือน ผู้ก็แปงทำไมเอ้ยนะ ก็ย่อมจะทำลายเข้าของหื้อเสียหาย อีกทั้งยังเป๋นตี้เบื่อหน่ายและเอิมละอาของปี้น้องจาวบ้านใก้เรือนเคียงตวย นี่ เวลาผิดกั๋นนี่ โปะโต บุบหอบุบเฮือน บุบหม้อบุบไห ถ้วยหว่านจานจ๊อนแตกระเนระนาด ตกพูกมาก็เอาแล้ว เสียของเก่าไป ซื้อใหม่มาแถมเนี่ย หอเฮือนเดินดาวก็บุบ พูกก็ตี๋เหล็กแถมใหม่ มีนะเนาะ บ้านเฮาก่อนก็มีเนาะ เดี๋ยวถ้ามีอ๋อเนาะ เปิ้นฮักกั๋นแปงกั๋น เป๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก เหมือนกับอันเนี่ย หยังก่อ พระเวสสันดรกับนางมัทรีเปิ้นฮักกั๋นแต๊ ฮักแปงแฝงใฝ่ ฮักกั๋นเหมือนแก้วเหมือนแสง ผัวเป๋นไฟเมียเป๋นน้ำ นี่นะ กันผัวเดือดมาเมียก็เป๋นน้ำดับเหตุนะ อันนี้เป๋นผัวแก้วเมียแสง ผัวแปงเมียฮักเนี่ย ผัวเผตเมียผีอย่างเฮาว่ากู้เตื้อ เอากำอ่ะ อย่างอ้ายจงกับปี้แจ่มเนี่ย อ้ายจงเอาแก้เหงา อันแก้เหงาหื้อหน่อยนะลุงเนาะ อ้ายจงเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปีจอ บ้านเดิมอ้ายจงมาอยู่หนองจอก เดิมอ้ายจงเปิ้นเป๋นจ่า เป๋นจ่าเงินเดือนเปิ้นบ่ปอจ่าย อ้ายโจงก็เลยลาออกจากจ่ามาจับจักจั่นขายหื้อเจ๊กเจียง เจ๊กเจียงก็ซื้อจักจั่นอ้ายโจงมาเข้ายาจีนกิ๋นแล้วพลังแจ๋ว บ่เจื้อก็ต้องเจื้อ เจ๊กเจียงนั้นมีเมียตั้ง 20 จั๊บ วันนึ่งอ้ายโจงไปติดใจ๋อี่แจ่มนะ ลูกสาวกำนันเจียมเป๋นสาวจี๋ อายุ 17 ขาวจั๊วหน้าเจี๊ยะ แต่กำนันเจียมบ่จอบ เพราะว่าอ้ายโจงมันเป๋นคนจ๋น อ้ายโจงก็เลยปาปี้แจ่มหนีลงเรือแจว บังเอิญไปเจอจราจรเลยต้องจอด อ้ายโจงก็เลยปาปี้แจ่มหนีขึ้นรถจิ๊บไปจังหวัดปราจีนบุรี รถจิ๊บก็วิ่งเร็วจี๋ บังเอิญไปจนใส่รถเจ๊กขายไข่เจียว เจ๊กขาเจ็บ อ้ายโจงโดนจับ เรื่องมันก็เลยจบ จบแล้วหลวง มีจอจานกี่ตั๋ว อันนี้เอามาม่วนงันกั๋นได้ละ กำม่วนกำงันได้หลวงเด้อ ไปกึ๊ดนักเด้อ มันต้องมีดู ติหลิ้นมันนะเนาะ โกยแม่เขาแขนลับลาโหกั๋นนะกะเนาะ เอา อันนี้เอาความจริงวางก่อนเนาะ มันเจ้ามันกำบ่แต๊ เอากำแต๊มาวางกำนึ่งเกินนะ ศรัทธา ห้าประก๋านดังต่อไปนี้เด้อ ศรัทธาเด้อ มนุษย์คนเฮาตึงวันตึงวันนี่นะ เกิดมาเปื้อใจ๊กรรม เนี่ย ใจ๊กรรมนะ จะหนีกรรมไปบ่ป๊น เพราะหลักห้าประก๋านเนอะ คือ หนึ่ง ความแก่ นี่ เฮามีหมดอะ ความแก่ สอง ความเจ็บ สาม ความต๋าย สี่ ความพลัดพรากจากสิ่งตี้ฮัก ห้า กรรมดีกรรมชั่ว นี่ อันนี้ความจริงนะหลวงเนอะ เจ้าเป็นความกำหลิ้นมาแล้วนะ กำหลิ้นกำม่วนกำงันได้ อันนี้กำแต๊แล้ว กำจริงนะ ความแก่นี่นะ ข้อหนึ่งเนอะ เฮามีความแก่เหมือนกั๋นหมด ศรัทธาญาติโยมตังหลาย เนี่ย ปี๋ 63 เนี่ย แหมเดือนป๋าย เฮาได้แก่เต็มแล้วเนี่ย เฮาได้แก่เต็มปี๋ละ จะได้เปลี่ยน พ.ศ. ได้จะฉลองความแก่ จะฉลองปี๋ใหม่กั๋นแล้ว เนี่ย ความแก่นี่นะ มันไผหนีไปบ่ป๊น มันแก่นี่ มันแก่ขึ้นกับแก่ลงโด แก่ขึ้นก็ละอ่อนวัยเยาว์เนี่ย แก่ขึ้นมา แก่กันสัก 10 20 30 40 50 ปี๋เนี่ย แก่ขึ้นละ ตั้ง 60 ไปแล้วก็เจ้าเฮ้ย ลุงแล้วเนี่ย วอก วอก วอกอ่ะเนี่ย ไปวอก วอกอ่ะ อันนี้ความแก่เนอะ กรรมนี้ทุกคนก็จะต้องประสบพบเจอ ก็บ่สามารถตี้จะซื้อหยุดความแก่ไว้ได้ นี่ ข้อสอง ความเจ็บ นี่ เจ็บเหมือนกั๋นหมดอะหลวง ก็ตุ๊ลุงมานั่งนี่ นี่ได้เกือบ 2 ชั่วโมงแล้วเนาะ ก็คบอยู่นี่ แงบๆ มันยังคบ เน็ตอะ มันจะอินเทอร์เน็ตนะ มันเน็ตเอาเก้าขาไป เน็ตสา สา สา นี่ ความเจ็บนี่นะ ศรัทธา เจ็บเนื้อ เจ็บโต เจ็บหลัง เจ็บแอว ลุกก็โอย นั่งก็โอย นะ สังขารนี่เฮาใจ๊มันมาเมินก็ต้องยอมรับอะ หัวเข่ากูยังมาเจ็บล้ำเหลือ ก็มันเข้ามากี่ปี๋แล้ว นะ หัวเข่ามันคอมันก็เสื่อมเหมือนกั๋นลูกเนาะ เตียวตึงวันอะ รถมันยังเป๋นอยู่เคิง แต่ว่าเฮาเป๋นหัวเข่าได้เนาะ เป๋นบ่าหัวเข่าได้ ความเจ็บทุกคนก็จะต้องได้รับ แล้วก็บ่เจ็บมากมายก็เจ็บน้อย เนี่ย คันเจ็บหนักก็เจ็บน้อย เมื่อกรรมมาถึงก็จะบ่สามารถซื้อเอาความเจ็บนั้นๆ ได้ ออกจากร่างกายของเฮาได้ นี่ โอ้ มีเงินร้อย เงินปัน เงินแสน เงินหมื่นก็ต๋ามเต๊อะ โรคภัยไข้เจ็บเนี่ย เจ็บหัวเข่าแข้งขาน่ะ ซื้อขว้างไอ้บ่า เนี่ย มันเป๋นไปบ่ได้ นี่ ศรัทธาเนาะ อันเปิ้นก็ซื้อขว้างกั๋นหมดแล้วกะเนาะ ความเจ็บความป่วยเนี่ย ข้อตี้สามหลวง ข้อตี้สามนะ ข้อตี้สาม ความต๋าย ไผจะล่วงป๊นไปได้ นะ ไผๆ ก็หนีบ่ป๊น เมื่อเกิดมาแล้วก็จะต้องบ่จ๊าก็โวยก็ต้องต๋าย ก็บ่สามารถตี้จะมีเงินเต้าใดก็ซื้อความต๋ายไว้บ่ได้นะ คนรวยคนจ๋นก็ต๋ายเหมือนกั๋นหมด ไผจะอยู่ก้ำฟ้า ฟ้าอยู่ก้ำคน แต่คนบ่อยู่ก้ำฟ้า คนต๋ายฟ้ายังอยู่นะ เอาทั้งสองข้อ ข้อสี่ ความพลัดพรากจากสิ่งที่รัก เมื่อว่าความต๋ายมาถึงเนี่ย ศรัทธา สิ่งตี้เฮาฮักแสนฮัก หรือว่าจะเป๋นสามีภรรยาลูกเต้า สมบัติก็ต๋ามเต๊อะนะ สมบัติใดๆ ก็ต๋าม ตี้มีอยู่นี่ เฮาจะต้องพลัดพรากจากสิ่งนั้นเน่อ จะต้องพลัดพราก เวลาเฮาล้มหายต๋ายจาก ก็ไปตึกป่าแฮว ลูกก็บ่ไปตวยเฮา เมย์ก็บ่ไปตวยเฮา เอามาคนเดียว เฮาก็ไปคนเดียวนะ มีเงินมีคำส่งตึกโรงพยาบาล มีลูกมีหลานก็ส่งตึกป่าเหี่ยวอะนะ เนี่ย ยามมันเกิดมาเนี่ยนะ ยามหนุ่มปะกั๋นตี้โฮงเหล้า ยามเฒ่าก็ปะกั๋นตี้โฮงยา ยามเมื่อมรณะปะกั๋นตี้เชิงตะกอน ที่นอนที่สุดท้าย นี่ อ้าว ความดีความชั่วนะ ข้อตี้ 5 สุดท้าย ความดีความชั่ว สองสิ่งนี้สุดท้าย ต่ออันในสถานเนอะ ก็จะเป๋นมรดกติดต๋ามดวงวิญญาณเฮาไปนะ คือขาวกับดำ ดีกับชั่วนั่นน่ะ เฮาทำดีก็ย่อมได้ดี เฮาทำชั่วก็ย่อมได้ตี้ชั่ว กัลยาณกาลี กัลยาณัง ปาปกาลีจะปาปกัง นี่ สีแต้มาได้ ทำดีได้ดี ทำชั่วได้ชั่ว ปลูกพืชเช่นไรย่อมได้ผลเช่นนั้น นี่นะเนาะ เปิ้นว่านะ เอาละ ศรัทธาตุ๊ลุงก็ว่าไปปอสมควรเวลา ตุ๊ลุงจะประกาศข่าวสารงานบุญสักหน่อยนะโยมเนอะ นะ ตั้งแต่ตุ๊ลุงก็อุทิศพัน เดี๋ยวมันจะมากินเวลาเฮาเปิดสายกะนะ เปิดอันนี้เดี๋ยวตุ๊ลุงจะประกาศข่าวสารงานบุญให้ครูบาอาจารย์กันเนอะ ข่าวสารงานบุญก็มันจะได้เลงนะ ปีหน้าก็มี ปีนี้ก็มี มันได้เลงนะ วันที่ 15 ธันวาเนอะ 63 ณ ที่วัดบ้านเรือนทรายทอง ตำบลบ้านเรือน อำเภอป่าซาง โดยเมตตาบารมีธรรมครูบาธรรมรังสี ครูบาบุญธรรมเจ้าอาวาส และก็ท่านอาจารย์สุภฤกษ์ สุทธศรีโล ครูบาเต้ เนี่ย ตุหลาน ตุหลาน พร้อมด้วยคณะศรัทธา เปิ้นจะตานกุฏิทรงไทยไม้สักเนอะ งบประมาณ 400,000 โยม อันนี้โดยบารมีของครูบาเต้ สุภฤกษ์ เปิ้นแป๋งเสร็จสรรพเรียบร้อย เปิ้นจะตานกุฏิไม้สักเนอะ ตอนเจ๊าก็มีการทำบุญตักบาตรสืบชะตาหลวงแบบล้านนา นะ แบบล้านนา เวลา 10 โมงก็มีตอดผ้าป่าตวย ไผจะไปเปิดโฮงตาน ไผจะไปฮับสัง ไผไปร่วมทำบุญตวยกั๋นก็เจิญเนอะ วันที่ 15 ธันวา ที่วัดบ้านเรือนทรายทอง มีซอปื้นเมืองให้ฟัง จันติบ จอมต้อง พันนี แม่แตง แล้วก็ทวัฒน์ เมืองเถิน เจ้าของผลงานเพลงปะกั๋นตี้ป่าเหี้ยว ทวัฒน์ เมืองเถิน กับผ่องพันธุ์ตวย มีเปตองแข่งวันค่ำ นี่ ไปกิ๋นไปตานกั๋นเนอะ ไปกิ๋นไปตานกั๋น ในวันที่ 15 ธันวาเนี่ย ป้อก๊าแม่ขายนะ จดไว้เนอะ เขาถึงถามฟังอันเนี้ยนะ ประกาศข่าวสารงานบุญน่ะ 24 ถึง 27 ธันวา เปิ้นจะมีงานเข้ากรรมฐาน เข้ากรรมกั๋นตี้หน้าวัดศาลาเนี่ย หน้าวัดตาศาลา วัดตาศาลานี่ตำบลโขงเปา อำเภอจอมทอง คณะสงฆ์ตำบลโขงเปานะ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูเจ้าคณะตำบลนะ วิมลจันทรังสี ครูบา แล้วก็พร้อมด้วยคณะสงฆ์นะ เปิ้นก็จะเข้ากรรม 24 ถึง 27 ธันวาเนี่ย ตี้หน้าวัดตาศาลา ท่านพระอาจารย์คมกฤษ หรือว่าตุ๊ปี้จ้างเจ้าอาวาสฝากประกาศมาเด้อ 26 27 นี่เปิ้นจะมีการตัดหวายลูกนิมิต กุมภาปีหน้าพุ้นนะเนี่ย 64 พุ้นเด้อ พอดีป๋าใส่คณะศรัทธาเปิ้นฝากประกาศมานะ 26 เป๋นวันดา 27 เป๋นวันตัดหวายลูกนิมิตผูกพัทธสีมาตี้อุโบสถวัดวังดิน วัดวังดิน ตำบลโขงเปาเนอะ นะ พระอาจารย์ พระอธิการรุ่งโรจน์ ประภัสสโร ตุ๊ปี้แก้วเขานะ ป้อหลวงบัญชา ใจพยัคฆ์เขานี่ เปิ้นจะมี 26 27 ฉลองอุโบสถหลังใหม่เนอะ ไผจะบวชก็ไป เป๋นตุ๊เจ้า เป๋นตุ๊เจ้าวัดประวัติศาสตร์ ไผจะบวชเป๋นคนแรก ตุ๊นแรก เอ้า 11 ถึง 17 ธันวา เปิ้นจะเข้ากรรมฐานตี้วัดโพธิมงคล อำเภอพระ บ้านโฮ่งเนอะ 11 ถึง 17 ตอนเจ๊าก็ไปบุญซ่าเข้ากรรม กิ๋นข้าวงายแล้วก็จะไปสืบชะตาก้าอี้นะ ตังวัดนี่เปิ้นสืบชะตาแล้ว แล้วก็มื้อค่ำยามคืนก็ไปฟังเทศน์ฟังธรรมกั๋นเนอะ ตี้วัดโพธิมงคล โพธิมงคลก็บ้านน้ำอำเภอพระนะ ท่านพระครูโพธิภัทราวุฒินะ เปิ้นก็จะเข้ากรรมนะ 2 ถึง 10 มกรา 64 ก็มีงานเข้ากรรมตี้วัดกอโมงเนอะ วัดกอโมง ตำบล ความจริงตำบลปากบ่องนะ แต่ว่าเปิ้นมีสองตำบลนะ ตำบลแม่แลงก็แม่น ตำบลปากบ่องก็แม่นนี่ พระครูประภัสสาธุการ ตุ๊ปี้เป่ง ตุ๊ปี้บุญเป่งเนาะ เปิ้นจะมีเข้ากรรม 2 ถึง 10 มกราเนอะ ตี้วัดกอม่วง ตำบลปากบ่อง อำเภอป่าซาง อันนี้เข้ากรรมเหมือนกั๋นเนี่ย วัดหนองเจดีย์ วัดหนองเจดีย์ ตำบลนครเจดีย์ อำเภอป่าซาง โดยท่านปลัด พระครูปลัดศิวนัท เมธีปโชโต เปิ้นจะเข้ากรรม 10 ถึง 17 มกราเนอะ 10 ถึง 17 มกรา 64 นะ ตี้ข่วงแก้วอารามตังสาม ตี้วัดหนองเจดีย์นะ และเปิ้นจะยกจอฟ้าวันตี้ 17 ตวยเนอะ 17 จะยกจอฟ้าตวยตี้ข่วงแก้วอารามตังสาม ใผจะไปฮับเป๋นเจ้าภาพตูบก็ดี ใผจะฮับเป๋นเจ้าภาพสัง แล้วก็เจ้าภาพน้ำปานะแต่ละเจ๊าแต่ละค่ำ หรือว่าจะไปฮับเป๋นเจ้าภาพกัณฑ์เตสน์แต่ละคืนก็ติดต่อได้ตี้ต้านพระครูปลัดศิวนัท เมธีปโชโต หรือว่าปอหลวงประเสริฐ มูลชีพเขาเนาะ วันตี้ 29 ธันวา อันนี้งานวัด วัดอันนี้เนอะ วัดอันจ้างก้ำ ตำบลมะกอก อำเภอป่าซาง โดยต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปิ้นจะมีงานจัดปลายเดือนนี่เนอะ ปลายเดือนหน้านี่นะ วันตี้ 29 ธันวานี่เปิ้นก็จะมีเตสน์ธรรมพระเจ้า 10 จาติ แล้วก็เตสน์ธรรมคาถาปัน มาลัยเก้า มาลัยปลายตวย วันตี้ 30 ธันวาก็เปิ้นจะเตสน์ธรรมมหาจาติเวสสันดรชาดก 13 กัณฑ์ เหมือนปีแล้ว ศรัทธา แล้วก็ 31 ธันวาก็สวดมนต์ข้ามปี รับขวัญวันปีใหม่ส่งท้ายปีเก่า วันตี้ 1 มกราเปลี่ยนศักราชใหม่ก็จะมีการสืบชะตาหลวงแบบล้านนา ไถ่ชีวิตโคกระบือตานผ้าป่า โดย ณ ตี้วัดช้างคำ อำเภอป่าซาง ตำบลมะกอก อำเภอป่าซาง โดยเมตตาบารมีธรรมอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค ประธาน อปต. ตำบลมะกอก โดยใผจะไปฮับสัง ติดต่อได้เนอะ 086 187 5325 086 187 5325 หากถ้าฮับสังวันตี้ 29 ชุดละ 1,000 บาทนะ พระเจ้า 10 จาติชุดละ 1,000 ถ้าว่าจะฮับเป๋นเจ้าภาพสังกัณฑ์ใหญ่คือ 13 กัณฑ์นี่ก็ชุดละ 2,500 บาทเนอะ 2,500 บาท ติดต่อได้นะ 5 ถึง 11 ธันวาจะมีการตัดหวายลูกนิมิต ผูกพัทธสีมา ตอดผ้าป่า อุปสมบทหมู่ แล้วก็มีโรงทานโดย ณ ตี้วัดร่องช้างพญาวัน ตำบลตาตุ่ม อำเภอป่าซางเนอะ ตุ๊ปี้เก่งนะ พระครูสังฆรักษ์ติณภพ เขมาภิรัตโต ตุ๊ปี้เก่งเปิ้นฝากประกาศมาโดยนะ ศรัทธาญาติโยมเนอะ เปิ้นจะมีวันตี้ 5 ถึง 11 11 นั้นเป๋นวันยก เป๋นวันตัดหวายลูกนิมิต ใผจะไปสั่งจองดาบเหล็กน้ำพี้นะ อันนี้ดาบน้อยนี่ก็ 1,500 บาท 2,000 บาท 3,000 บาทมีนะ อย่างยาวอย่างสั้นเนอะ เปิ้นจะมีขึ้นในวันตี้ 5 ถึง 11 ธันวา และเปิ้นเข้ากรรมตั้งแต่วันตี้ 5 ไปนะ เข้ากรรมโดยตี้วัดร่องช้างพญาวันเนอะ ต่อไป 27 ธันวา มีงานยกจอฟ้า ยกยอฉัตรเนอะ พระธาตุเจดีย์งามๆ ตี้วัดสันเมืองเนอะ วัดสันเมือง พระอาจารย์เอาหลักปัญโญนันท์ ท่านพระครูนันทบุญญาเขต เจ้าอาวาส ตุ๊ปี้บุญเติม ปอกำนันวิวัฒน์ปัญโญยอด แล้วก็คณะศรัทธาวัดสันเมือง เปิ้นจะยกยอฉัตรพระธาตุเจดีย์ 27 ธันวา มีซอตวย แล้วก็มีย้อนยุคตวยนะ มีนะ ศรัทธา มหรสพนะ มีโฮงตาน ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ติดต่อได้ตี้พระอาจารย์เอาหลักปัญโญนันท์ก็ได้เนอะ แต่ไปสอบถาม โอ้ย ปี้น้องตังเวงป่าเป้าก็จะมา เมืองลี้ก็จะมา แม่แจ่มก็จะมา มากั๋นเนอะ อันนี้เปิ้นอยู่เวงหนองหล่องนะโยมนะ บ่ไก๋จากกาดติดอะนะ ลุกกาดติดไปแถม 3-4 กิโลก็แผ้วละนะ วัดเปิ้นก็วัดใหญ่ ก็ไปกิ๋นไปตานกั๋นเนอะ วันตี้ 27 ธันวาเนอะ ต่อไป ต่อไป วันตี้ 1 ถึง 8 เนอะ มกรา 64 เข้ากรรมตี้ข่วงแก้วอารามตังสาม ตี้วัดบ้านหวายเนอะ ตุ๊ปี้นลินทร์ สุจินโน ฝากประกาศมาเนอะ 1 ถึง 8 มกรานะ เขตของอาจารย์มหาประสิทธิ์อะเนาะ ประธาน อบต. 1 ถึง 8 ตี้วัดบ้านหวายเนอะ มกรา 64 และ 1 ถึง 6 พุกมื้อฮือเนี่ยนะ ธันวาเนี่ยนะ 1 พุกมื้อฮือเนี่ย ก็จะเข้ากรรมโสสาธุดงควัตร โสสาป่าจ๊า ฌาปนสถานป่าจ๊า บ้านสิริมังคลาจารย์เนอะ เนี่ย บ่ไก๋จากเนี่ย ตำบลเดียวกั๋นเนี่ยโยมนะ ตี้ตุ๊ลุงเขานี่นะ เปิ้นจะเข้ากรรม เปิ้นจะเข้ากรรมป่าแฮวเนอะ หาปัจจัยแป๋งมากาหนตางเข้าไปสู่ป่าจ๊า เพราะว่าเวลายามแล้งก็เป๋นมุกอะ เวลายามฝนก็เป๋นขี้โละขี้เปอะ เปิ้นก็จะ หาปัจจัยมาแป๋งหนตางลาดคอนกรีตเข้าไปตี้ป่าจ๊าเน่อ 1 ถึง 6 เน่อ ไปซ่าข้อกำตอนเจ๊า ไปเตสน์น้ำเตสน์ธรรม ตานธรรม ก้อมธรรม ย่อยกั๋น กิ๋นข้าวงายแล้วนะ แล้วก็กลางคืนก็ไปฟังเตสน์ฟังธรรมกั๋นนะ บริหารเวลาตึงสองสามหมู่บ้านเน่อนี่นะ ต้านพระครูธรรมธร ประทวนอภโย ป้อหลวงวัชระพรหมเสนชัย แล้วก็ต้านพระครูอภิวัฒนวิกรม เปิ้นก็อยู่ในเขตเดียวกั๋นน่ะ ตังปากตังเจริญนี่เขาบริการหั้นสักประมาณ 20 เปอร์เซ็นต์นะ ป้อหลวงบุญธรรม เรือนรักเรา แล้วก็วันตี้ 26 พฤศจิกาเน่อ ก่อนนี้ก็งานบุญใหญ่ประกาศมาโดยตลอดนะ ตี้วัดดอนจั่นเน่อ ยกยอดฉัตรพระธาตุเจดีย์ชเวดากองจำลองนะ โอ้ย คนจะเมินนักเมินหลายนะโยมเน่อ คนจะเมินนักเมินหลายกั๋น ก็ใผยังได้ไปก็โลมโตกั๋นเน่อโยมเน่อ โลมโตกั๋นไปกิ๋นไปตานกั๋น ตี้วัดดอนจั่นเน่อ วัดบ้านเกิดของอาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะมีก๋านแห่ยอดฉัตรตวย แห่ยอดฉัตร แห่กั๋นเข้ามาเป๋นขบวนอย่างเข้าแล้วอีกอะ อันนี้รอบสามัคคีเน่อ รอบสุดท้าย แถมกำก็จะร้องอะนะ ว่ากั๋นไป แล้วก็เมื่อคืนวันตี้ 26 นั้นเปิ้นก็จะมีสวดมนต์แต๋น สวดมนต์ตัน แล้วก็มีเตสน์น้ำเตสน์ธรรม ใก้มาแหมกำตุ๊ลุงจะได้ประกาศรายละเอียดเนาะ มีสวดมนต์ตัน มีเตสน์น้ำเตสน์ธรรม สวดเบิกตวยนะ กวนข้าวติ๊บเอี้ยนะ ลุกมาเมื่อเจ๊าก็อบรมสมโภชไขต๋าพระเจ้าเอี้ยกะเนาะ ตี้วัดดอนจั่นเน่อ 26 พฤศจิกา 11 ธันวาก็สวดอิติปิโส 108 จบ แล้วก็จะมีก๋านยกจอฟ้าศาลาก๋านประเรียนตวยเน่อ โต้ เปิ้นเล็งแป๋งบ่าเดี่ยวนี้มุงแล้วนะ ศาลาประเรียนของเปิ้นนะ เปิ้นซ่อมแซมศาลาหลังเก่ามันโหลง มันโหแล้ว เดี๋ยวนี้เปิ้นเอาเมสั้นซิดเอี้ย จบสูงมันไปเป้าไปตาน ก็เปิ้นจะยกจอฟ้าตวยนะโยมเน่อ โอ้ มีหลายขั้นตอนเน่อ ทักษิณา สืบชะตา ยกจอฟ้า สวดมนต์ข้ามปี๋ สวดอิติปิโส ทำเอี้ยดู ใผจะไปเปิดโฮงตาน จะไปฮับสัง ใผจะไปจะใดก็ต๋ามเน่อ ไปแจ้งความจำนงได้ตี้พระครูก็ได้นะ 11 ธันวาเน่อ ตี้วัดปากตางเจริญนะ ตี้วัดปากตางเจริญ เปิ้นเป๋นประจ๋ำทุกปี๋ 11 ธันวานะ 8 พฤศจิกา โห แล้วไปแล้วเหรอ อันนี้แล้วไปแล้ว วัน 19 ถึง 21 กุมภาเน่อ เดือน ปี๋หน้าปู้นนะ 64 19 ถึง 21 กุมภา เปิ้นจะฉลองกุฏิสงฆ์นะ ตี้วัดอินทขิลเน่อ ไก๋อยู่ก็ตัวประกาศเนาะ ตุ๊ปี้เก่งก็มีปอยโลงเน่อ วัดอินทขิลป่าซางนะ เวฬุคามป่าซาง เสาหลักเมืองป่าซาง ต่อไปวันตี้ 29 เปิ้นจะมีงานยกยอดฉัตรพระธาตุเจดีย์ตี้วัดม่อนห้วยแก้วนะ ม่อนห้วยแก้วก็พระอาจารย์สมหวัง พระครูกัลยาณปราโมทย์ ปอหลวงแดงเขานะ 29 ธันวาเน่อ โดยตระกูลกิ่วแก้ว แม่จันฟอง คุณนงรัก คุณเชิดพงษ์ กิ่วแก้ว เปิ้นจะเป๋นประธานในก๋านยกยอดฉัตรครั้งนี้ตวย ปุโตโธ่ เจดีย์เปิ้นก็งามนะสะนะ แล้วเปิ้นจะเข้ากรรม 27 พฤศจิกาถึง 1 มกราเน่อ นี่เข้ากรรม 5 คืน 5 วัน แล้วก็ยกจอฟ้า ยกยอดฉัตรวันตี้ 29 ธันวานะ ไปเน่อ ปากั๋นไปกิ๋นไปตานกั๋น ใผจะไปฮับสังฆาอี้นะ งานนี้เปิ้นมีหลายวันเน่อ เข้ากรรมตวยนะ แบบวัดห้องจ้างพญาวันน่ะ เหมือนเดียวกั๋น เข้ากรรมตวยนะ ตี้วัดม่อนห้วยแก้วเน่อ ศรัทธาเน่อ ไปกิ๋นไปตานกั๋นนะ พระครูกัลยาณปราโมทย์ เดียวกั๋นเน่อ อันวันตี้ 29 แถมกำเน่อ 29 นี่ก็พฤศจิกา ตังวัดห้วยส้มป่อยนี่ก็อยู่ในอำเภอจอมตองกั๋นเนาะ บุญดอยปู้นนะ เปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเจดีย์ตี้วัดห้วยส้มป่อยนะ โดยครูบาบุญเพ็ง บุญอยู่วัดดงทุ่งปูนนะ เปิ้นจะไปเป๋นประธานเน่อโยมเน่อ เปิ้นจะไปเป๋นประธานตี้วัดห้วยส้มป่อย แม่บัวเขียวเขาอะนะ เดี๋ยว 10 ธันวาจะมีก๋านตานโรงเรียน อาคารโรงเรียนวัดบ้านผาหมอนเน่อ บ้านผาหมอนเปิ้นจะตานโฮงเฮียนแม่แจ่ม มันจะก็หา มันจะแม่แจ่มน่ะ ดอยอินทนนท์เนี่ย วันตี้ 10 ธันวาเน่อ แล้วก็ มงคลวารีแล้วไปแล้วเนาะ กิ่วแล่น้อยก็แล้วไป มันได้ติ๊กอะแหละ เดี๋ยวอันนี้แถมกำหนึ่ง บั่นหวายแล้วบ่ละ 27 สันเหมิง อ๋อ 8 ถึง 13 ธันวา 63 เด้อ ศรัทธา 8 ถึง 13 ธันวา คณะสงฆ์ตำบลน้ำดิบ อำเภอป่าซาง โดยมีเมตตาบารมีธรรมอาจารย์พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ พร้อมกับคณะสงฆ์ เปิ้นจะเข้ากรรมตี้โขงแก้วอารามตังสาม วัดวังกู่ วัดวังกู่ ตำบลน้ำดิบ อำเภอป่าซาง 8 ถึง 13 ธันวาเนอะ แน่ 8 ถึง 13 ธันวา แล้วก็ 13 ถึง 20 13 ถึง 20 ธันวา 63 นะ เปิ้นจะออกเมรุพระราชทานเพลิงศพครูบาคำปัน อนาลโย ในราชทินนามที่พระครูสิริปุญญากร พระครูสิริปุญญากรนะ อายุเปิ้น 83 พรรษา 62 อดีตเจ้าคณะตำบลเมืองงา อำเภอเมือง จังหวัดละปูน แล้วก็อดีตเจ้าอาวาสวัดศรีบุญยืนนะ ในกลางเมืองละปูนน่ะ วัดศรีบุญยืนนะ ที่เมรุชั่วคราวหน้าวัดเนอะ อันนี้เฟซของตุ๊ปี้อุ้ม วัดดุงเหนือนี่เปิ้นจะมีปอยหลวงตัดหวายลูกนิมิตเหมือนกันปูน 15 ถึง 19 มกรานะ 15 ถึง 19 มกรา ตั้งแต่วันที่ 1 เปิ้นเปิดโอกาสหื้อศรัทธาได้ไปวาง ไปอันนี้กะ ไปปิดทองลูกนิมิตกันได้ละนะ อาจารย์พระครูกันตสุตานุกิจ อาจารย์มหาเสนอ เจ้าวัดวัดดุงเหนือ ฝากประกาศ อันนี้เปิ้นตึงปิ้นตึงวิหาร ปิ้นตึงโบสถ์นะโยมนะ ใหญ่เนอะ วิหารเปิ้นเหมาะ ในรุ่นเดียวกันตึงวัดพระธาตุดอยน้อย ของเปิ้นพอแล้วอะดู ของเฮาเขาย่ำแล้วเด้อ กันแปลงโฮงมาขันก็แล้วเลยเด้อเนาะ 23 ทุก 23 เด้อ ทุก 23 ของเดือนนะ วัดศาลานี่ วัดศาลานี่ก็เปิ้นจะมีการทำบุญทักษิณานุปทาน ทำบุญอุทิศถวายหื้อกับครูบาเนอะ หื้อกับครูบา ครูบา เดี๋ยวกันเนอะ หนังสือ ครูบาอินตากตปุญโญพิพิธนะ พิพิธปุญญาภิรัตน์เนอะ โดยที่ว่าเปิ้นจะมีทุกวันที่ 23 ก็ปากันไปกินไปตานไปฟังเทศน์ฟังธรรมกัน ในวันที่ 23 นี่ก็ไปฟังเทศน์นะ ฟังเทศน์จากท่านพระครู ท่านพระปริญญาทิตธรรมโม เปิ้นจะเทศน์มหาราชปางเมืองปู่พามต้องแตกตายเนอะ แต่ปางปู่พาม เอ๊ะ ใครเอามาเล่าสักวันไป แตกใส่คนเฒ่าตายไป 20 แตกใส่คนเป็นหนุ่มเป็นสาวตายไป 100 แตกใส่ละอ่อนน้อยตายไปปัน หมู่ตี้โล้นบ่ตัน นับแถมบ่ได้ บุญดีกับตุ๊เจ้า มีหั้นตุ๊เจ้าก็เลยไม่ตาย วัดหางดงเนี่ยเปิ้นจะเทศน์นะ นางผาคำศรีมูล เปิ้นเป็นเจ้าภาพ 23 ธันวาก็ พระคุณเจ้าวัดสันทราย วัดสันทรายนะ ที่เปิ้นเล่าข่าวนะโยม ศรัทธาเจ้าภาพก็แม่จันสม แสนสุขเนอะ 23 มกราปีหน้า 64 องค์เทศน์ก็พระใบฎีกาสิริพงษ์ สุมังคลยาโน วัดเทพประสิทธิ์ สันตุนเฮิด ตุนเฮิดเนอะ เจ้าภาพก็นายประเวศ ปัญญาแก้ว แล้วก็ 23 กุมภาปู้นแหมเนี่ย องค์เทศน์ก็ท่านพระครูอาสวะปริชา เจ้าคณะตำบลบ้านปง เจ้าอาวาสวัดบ้านปงเนอะ หางดง เจ้าภาพก็ปี้หนานเลินเนอะ ปี้หนานเจริญฝนขาว ปี้หนาน อาจารย์วัดศาลาของเฮา อันนี้เอาไว้ตะอีกก่อนเนาะ ก็เมตตาบารมีธรรมอาจารย์หลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาสเนาะ ครูบาเปิ้นก็ฝากประกาศมาเนอะ แล้วก็ไปลืมกันนะโยมเนอะ วันพูกนี้เปิ้นจะมีการทำบุญสัตตมวานปิศพของท่านพระครูปัญญาธิมุต หรือว่าครูบาบุญเป็ง อัคคปัญโญเนอะ อดีตเจ้าอาวาสวัดหนองจาง เปิ้นละสังขารไปเมื่อวันที่ 15 พฤศจิกา อายุ 83 นะ 37 พรรษาเนอะ นะ ก็ปากันไปกินไปตานกันเนาะ แล้วก็บำเพ็ญกุศลทุกวันทุกวันนี้ก็ไปลืมเนอะ ที่วัดเมืองมางเนอะ วัดเมืองมางนี่ก็ท่านพระครูวรญาณ มงคล อดีตเจ้าคณะอำเภอฮอดนะ เปิ้นได้ละสังขารไปก็ เปิ้นก็จะมีการทำบุญทุกคืนน่ะ บำเพ็ญกุศลศพเนอะ สำหรับครูบาบุญเป็ง หรือว่าพระครูปัญญาธิมุต ครูบาเปิ้นแต่วัดหนองจางนี่นะ เปิ้นก็จะปิดศพในวันพุธนี่เนอะ วันเสาร์นะ ขอบคุณแม่ฟองคำ ทิวงศ์คำ เปิ้นบอกวันมา ตุ๊ปีเอกพลก็จะไป จะไปปิดศพครูบาบุญเป็ง ครูบาบุญเป็งนี่เปิ้นสมรรถนะนะ มือถือเปิ้นก็บ่ใจ๊ แล้วก็แคปเปิ้นก็บ่สุบ โทรทัศน์เปิ้นก็มี ตึงวัดเปิดไฟหลอดเดียวตุ๊ลุง วันหนึ่งเสี้ยง เดือนหนึ่งเสี้ยงเทื่อ มันเสี้ยงสักบาทอะตุ๊เอ้ย เนี่ย รัฐบาลเปิ้นยกหื้อ แล้วมันมืดอะวัดตุ๊ลุงอะ มันไปมืดจะหื้อ ไฟกิ่งเปิ้นเลยบ่เติมมาดึงแจ้งเข้ามาในวัดเปิ้น กันอย่างอี้หมดนี่สมรรถะนี่เนาะ นะ ศรัทธา เอาละ ตุ๊ลุงจะเปิดสายแล้วเนอะ ตุ๊ลุงเลยเวลามา 089 955 6506 เจ้าแม่สีทอน หนองบัวบ่นะ ตุ๊ลุง บ่ได้ยินแหมแล้วเนี่ย เมืองฝางอะ เนี่ย ได้ยิน ได้ยินหมดเนอะ เมืองฝางนะ แล้วก็คืนแล้วนะ เตียงคืนว่า อุ้ย อ้ายก็เย็บไปเลย ลุงพลโทรมาหาตุ๊ลุงนี่ ลุง ลุง ลุงออกอากาศแล้วเนี่ย ลุง ลุง สุมาเนอะ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย วันนี้ฟัง 98 นะเจ้า ฮัลโหล เออ ได้ยิน ได้ยิน แม่ว่าไปเลย เจ้า สรรพสิ่งใดๆ ในโลกนี้ บ่คงตี้แปรเปลี่ยนน่าใจหาย แต่สิ่งหนึ่งติดตามไปบ่ฮู้วาย คือสหายและกุศลและผลบุญ น้อมกราบพระรัตนตรัยในสถาน ดลบันดาลพรประเสริฐบังเกิดหนุน สุดสายทานจากฟากฟ้าเกิดการุณ เป็นผลบุญแผ่กว้างไกลในโอกาส วันพุธนี้เป็นวันเสาร์เนอศรัทธา อาราธนาฮับศีลกันเนอเจ้า กำยองวันละกำนะเจ้า กำว่าสมุกฮามนะเจ้า ภาษาไทยแปลว่ากินมูมามนะเจ้า สองกำนะเจ้า กำว่าหัวโปนะเจ้า ภาษาไทยแปลว่าหัวหน้าเจ้า ไหว้สาเจ้า สมุกฮามเนาะ เออ เนี่ย กำยองวันละกำนะลุงเนอะ สมุกฮาม กินจุกกินจริงอะ กินได้หลาย เจริญปอน ไหว้สาครับผม อ๋อ น้องเบลวะ ครับ น้องเบลมาแล้ว เตรียมตัวละ เออ วันนี้จะไปฮ้องเพลงเนาะ ไปกาดอะ ไปครับ น้องเบลนักร้อง วันนี้อันฟังตุ๊ลุงตั้งแต่ตี 1 ตี 1 แล้วครับ โอ้ ดีกะ คือกำลังใจตุ๊ลุงนักๆ เลยครับผม ขอบคุณหลายๆ เนอะ ครับ ไหว้สานะครับ สาธุ สาธุ อันนี้เปิ้นโทรมาก่อนหน้ากำเนาะ เพลงออกแล้วนะตุ๊ลุง เปิ้นรายงานเนาะ เจริญปอน เจ้า ไหว้สาเจ้า อาจารย์เจ้า แม่ลิ แม่ลิ ห้วยโทก เจ้า ฟังอยู่นะเจ้า แม่ลูกเจ้านะวันนี้นะ เออ เจ้า ฟังเพื่อเจ้า เจ้า นึกว่ารับ ชัดเจนดีเนอะตุ๊ลุง เออ เจ้า หลากหลายเนาะ เออ หลากหลาย บางคนโทรมาก็ม่วนเนาะ เออ เออ นี่ก็ เจ้า แล้วเดี๋ยวก็มาฟังซอละ เบิดอะ เบิดอันปอบุญมีจะซอ ซอมื้อจันทร์วันดี บ่าย 3 โมงพุ้นนะ ฟังซอ เปิ้นซอถ่อมกับอัน เจ้า ปออินทร หรือปอทรนี่ก็ ฟังอยู่นะเจ้า เจ้า เจริญปอน เจ้า กำลังใจคุณลุงเนอะ สาธุ สาธุ แม่ลิห้วยโทก เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้า เออ ยายพรมาแล้ว หลับดีเหรอ โอ้ หลับจัดดี นั่นนี่ ยายพร เอา มีหยังมาว่าก็ว่าแล้ว เอาแล้ว เล่าข่าวอะ เล่าแล้ว โอ้ มันมหาเทพ มัน ฮะ ก่อนนะ เออ ก่อนนะ เอาก่อนแล้ว เอาก่อนแล้ว จดหมดกำแพงน่ะ เดี๋ยวมีอย่างนี้เหรอ เออ เอา เล่าว่า เล่าว่า เอา เอา กูหลับแดง เอา นิดเดียวเอง อ้าว ลองว่าผ่อดู มันไม่ได้เปิดไฟจ้ะ เออ เปิดไฟให้กะ เปิดแต๊กไง เปิดแต๊กไงนะ เปิดแต๊ก แปลงเรื่อง เปิดเลย ตั้งใจ๋เน่อ ตั้งใจ๋เน่อ เอาสแตนเลสออกไว้เน่อ ให้มันชัดๆ เอาเลย หนึ่ง สอง สาม เอา มัม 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 อำใจ๋ อ่านเลย เอาไปพอก่อน ยังบ่ได้เปิดเลยก้า นาทีก็เปิดไว้ถ่าก้า นอนไหนเฉยอยู่ โอ้ นอนไหนสาลีอยู่อี้ โอ้ ลุกกัน ลุกกัน เปิดไฟ เอาเลย เจ้าอยู่อ่ะ ที่ว่าไม่รู้สึก ตั้งใจ๋ ตั้งใจ๋ เอาเลย เสียงเปิ้นขอร้องจังแม่สายพิณต้งซ่านว่ะ มาจ้อยสักกำเนาะ เอ้ย ได้ฟังอยู่กะ ยายพรเอาเลย สายอื่นเขารอ สายอื่นเขารอจ้า ดู อาจารย์นิพนธ์มารอนี่แหละ เอาเลย หนึ่ง สอง สาม นี่คำกลอนเนี่ย เอาเลย เอาเลย ฝากไว้ให้คิดเนี่ย ชีวิตจากไหน ชีวิตมาจากไหน กินอยู่เที่ยวไป อย่าหลับใหลลืมตน เกิดมาเป็นคน เพิ่มผลบุญกรรม ศีลธรรมนำหน้า พัฒนาใจ กายใจ สดใสรื่นรมย์ เกิดมามีบุญ เพิ่มพูนปัญญา พัฒนากายใจ เกิดมาเป็นไทย พระรัตนตรัยคุ้มครอง แม่นอะ อย่าลืม ไตร เนี่ย ไตรสิกขา พัฒนาไตรตรอง อย่าให้บกพร่อง สองภพชาติเอ่ย สาธุ ทำบุญ ทำทาน เบิกบานหัวใจ นี่ เกิดชาติมาชาติใด จิตใจเบิกบาน ได้กะ ได้กะ สร้างสรรค์สมวิญญาณ วิมานดวงใจ เป็นร่มโพธิ์ร่มไทร กายใจร่มเย็นเป็นสุข สาธุ จบแล้วเนาะ โอ้ ดีแต๊ๆ โอ้ จดเอานอกกำแพงอะเนาะ ลายผุย โอ้ นี่ก็จดแค่จังหวะเลย จดไว้หั่น จดไว้หั่น สักวันจะไปขอเนอะ อ้าว ขอบคุณเนอะ ยายพร บึกมีอยู่ก่อ บึกมีอยู่ มีอยู่ เก็บมาเนอะ เก็บมากะ เก็บมาเนอะ บึกนะ บึกส่ำวาง บึกอะ มันสายมันห่าง นี่เปิ้นรอเนี่ยสองเตื้อแล้วนะ ดู เปิ้นปุ๊ดไปสองเตื้อแล้ว อ้าว ขอบคุณนะ ยายพรเนอะ นมัสการเจ้า สา ธุ สาธุ ยายพร ร้องวัวแดง สันกำแพง เชียงใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ของจริงเลย ของจริงเลย มาเลย เอาเลย แม่สายพิณทุ่งสร้าง ฟังตุ๊ลุง โอ้ กะว่ามาเจ้าเนาะ ดี หวนตึงวันเลยเจ้า เจ้า เอาเลย ตามถนัด เอาเลยเจ้า เอา ผิดพลาดจะได้อภัยจริงเนอะ แต่งออกจากจิต คิดออกจากใจ ผิดพลาดจะได้อภัยจริงเจ้า โอ้ กรรม น้องกรรมของเรามากมาย เกิดแก่เจ็บตาย ทุกคนเวียนว่ายหลายปี อยากจะหลุดพ้น หนี้สินเวรกรรมน้องพี่ มาฟังของดี ปิ๊กตุ๊ลุงยองโหเฮา อย่ามาช้าไป ไม่ทันเวลา ลุกไฟเร็วนะ รีบเร่งเข้ามาศึกษาธรรม เป็นคืนสีขาว ขอได้ตั้งใจฟัง หนี้สินเวรกรรม ท่านพระอาจารย์ช่วยเฮา มาคลายกรรมที่เราทำให้สูญสิ้น ขอบคุณเนอะ โอ้ เกิดแก่เจ็บตายเจ้า แต่เอาคนเดียวเจ้า โอ้ ศิลปิน สาธุเนอะ เจ้า ขอบพระคุณจัดนักเนอะ แม่สายพินตุงสารเนอะ อันนี้นะ ขอบคุณแม่สายพิน 083 926 2100 ไผก็ได้เบอร์เปิ้นบอกมาเนอะ เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์ บอกโยมพรน่ะ วัดพระธาตุดอยสะเก็ด ที่เมี่ยงนี่สวมหาปลาเนาะ ที่สวิตช์ไฟนี่เซาะหามาปลาครับ นี่ ที่เมี่ยงนี่บอกว่าขายเมี่ยงซะก่อน ยังไม่ บอกว่าเอาสแตนเลสออกก่อนเนี่ย ที่ไอ้สวิตช์ไฟนี่หามาปลา ที่เมี่ยงนี่จับมา นอนโอบนี่นะ บอกสวดๆหน่อย ผมจะเอาเลยนะครับเนาะ ครับ โลกทุกวันมันผันแปร แย่จริงเหวย เหมือนล่วงเลย เลยเปลี่ยนยุคสุขสมัย ข่าวผีบ้า โอ้ยไอ้หยา ศรัทธาคลาย ช่างวุ่นวาย ตู้หน้าหนา ผ้าเหลืองเรา เรื่องทางโลกตัดไม่ขาด อนาถหนอ ใจมันท้อหรืออย่างไร ใจถึงเขา เลิกไม่ได้ สึกออกไป ให้บาปเบา ใจมันเศร้า คำติดฉิน โยมนินทา ข้างถนน มันกำของลับสับให้เห็น เสือกทะเล้น เหม็นระยำ ทำหน้าหนา จิตสำนึกมันอยู่ไหน โธ่ไอ้บ้า ยืนปั่นม้า หน้าถนนคนระยำ พอเขาถ่ายคลิปผีหลอก บอกขอย้าย ไอ้ชิบหาย คิดได้ไง ไอ้ใจต่ำ ฟังมันพูดสุดละอา ไอ้กาดำ นรกพร่ำร้องเพียก เรียกวอยวอย แต่นะครับ ไม่ใช่ วันนั้นผมเห็นอยู่ที่ เดี๋ยวทางไปนู้นน่ะ ทางไปอำเภอพร้าวอะ ชื่อวัดก็จำได้ แต่ว่าไม่อยากจะบอกวัด มันจะเสียหายเขา อ๋อ ไม่ได้แหละ ไปพาดพิงเนี่ย มันต้องไปพาดพิงเปิ้น ครับ เห็นอยู่ ยืนอยู่กลางถนนเลย ก็ถ่ายคลิปออกมา แล้วก็บอกว่า เดี๋ยวจะย้ายวัดไปอยู่ที่วัดอื่น ไม่รู้วัดไหนเขาจะรับเนี่ย ผมก็ไม่ทราบครับ เอาละครับ กราบนมัสการครับผม สาธุ อาจารย์นิพนธ์เนาะ มาเล่ากลอน เอาสายต่อไป เจริญปอน สายที่ 7 เอาเลย นมัสการลุง เอาแล้ว ป้อบุญมี เมืองกลาง อัน ฟังเจ้าละกะ ครับ ฟังลุงเจ้า จะซ้อมแรงเมื่อกี้นี้ ครับ แรงเมื่อกี้ก่อน ซอวันเดือนสี่น่ะเนาะ ซอวันดี ซอวันเสียนะ จะซอเรื่องแม่ ศรัทธาบุญแต่แป๊บลืมเด้อ มาฟังกันเด้อ บ่าย 3 โมงเนอะ ป้อบุญมี เมืองกลาง ดีกะ โธ่ ช่วยมาคุย ช่วยนะ ครับ ศิลปิน ขอบคุณเด้อ ฝุ่น แม่นน่ะ ฝุ่นลิ้นดีๆ เด้อ บึดเปิ้นจะจ้อยนะ เดิกมาเตียงฟ้า ค่อนลุ่งรายตรี หมอกเหมยธานี ตกลงยอดกล้วย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุขแก้ว ศิลาพร ศรีเตี้ยเนอะ อ๋อ แม่สุข โอ้ แก้ว ได้ยินจ้อยยินซอแต๊ หลากหลายแล้ว เจ้า แม่สายพินต้องซ่านมาแล้วเนาะ โอ้ มาแล้ว มาแล้ว เบอร์โทรมีเนอะ ไผก็ได้เบอร์แม่สายพินก็มาเอา จอมยุทธเนอะ เจ้า จอมยุทธ หนองไม้เนาะ นะครับ เจ้า ศิลาพร ฟังอยู่นะเจ้าตุ๊ลุง ดีกะ ฟังตลอดนะเจ้า กราบไหว้สาเจ้า สาธุ ขอบคุณแม่สุขแก้ว สาธุเจ้า ตัวแทนพี่น้องสลีเตเนอะ แม่สุขแก้ว ไผจะไปแอ่ว ไปทำบุญแสวงบุญ ไปยกยอดฉัตรที่วัดดอนจันทน์ ติดต่อได้เนอะ รถตู้ของอ้ายจอมยุทธเนอะ ยังแถมหลายคนอยู่ ไปฟรี ไปสบาย มีแอร์ด้วย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ได้ยินนะก้าแม่สีทอน บ่ได้ยิน ปิดว่ามันได้ยินว่าหั่น ดักไปตลอดนะ บ่ได้ยินแป๊นะ ได้ยินเพลงของตุ๊ลุง อัน น้อยเดียวอะ แล้วก็เงียบไปเลย นั่น ปิดทีเต๊อะ พี่น้องเมืองฝางมันโทรมากันแล้วนี่ ก็โทรมาก่อน โอ้ย ไผมีกับแม่สีทอนเนี่ยนี่ ก็น่าไม่ได้ยินแป๊ะนะ เอ๊ะ ก็แปลงใหญ่แล้วนี่ เฮ้ย ยังมันแป๊ะจะลุยังเนี่ย เอ๊ะ แปลกแท้ๆ แต่ว่าก็อะ โอ้ ผมไม่ได้ยินเพลงอะ เสียดายนะ นุ่งสูงซ้องเขาก็ไม่ได้ยินสักคำ หนองบัวชัยปราการเนาะ เจ้า อัน เป็นอย่างใดนะ ก็ได้บอกตุ๊ปี ตุ๊ปีเลินน่ะ ยกเครื่องข้างยิ่งใหญ่แล้วนี่เป็นเสียงเป็น 5-6 หมื่นมานี่ เดี๋ยวเฮ้ยยังดีตำเดียวยัง นี่อินเทอร์เน็ตจ้ะเนาะ ระบบอินเทอร์เน็ตจ้ะ จะได้จ้ะ ห้ามฮู้เรื่องกับเปิ้นน่ะ ได้ มีปัญหากูเตือนนะ อันตังเมืองฝางเนี่ย ตุ๊ลุงลองเช็คระบบแล้ว มันขาดๆ หายๆ เด้อ มีใครโทรมาสักคนกะ มี ไหม มีเหรอ ปอน้อยบุญปันเขาก็โทรมา แม่ปันนี่เขาก็โทรมา มันก็ได้ยินกันแต๊นะ ได้ยินแต่ไหนกะ ถ้าว่าเปิ้นจะโทรมาบอกว่าได้ยินนะตุ๊ไอ้น่ะ มีกับแม่สีทอนน่ะ ตังปูนเปิ้นก็บอกเหรอ ตังฝางอย่างปูนนะ อ๋อ เปิ้นก็โทรมาบอก ยินดีแม่สีทอนเด้อ เจ้า สาธุเจ้า ตุ๊ลุง สาธุ สาธุ เฮาใค่แปลงแอปนี่อย่างที่อาจารย์พระครูอภิวัตรแปลงให้ตุ๊ลุงน่ะ ชัดเจนจะดีอะ ใค่ไปไล่แปลงน่ะ โอ้ เมื่อใดมันจะเร็ว กราบนมัสการครับท่าน ตังใดจ๊ะ ปอออก พงษ์ป่าซาง ไอ้พงษ์มาแล้ว อู่ยองแล้วกะ ครับ ไอ้พงษ์ป่าซางครับ ไอ้พงษ์บันแซม ฟังตั้งแต่เพลงมาแล้วครับ โอ้ เพลงนี่ปวดโท้ ม่วนแต๊ๆ กะเนาะ ครับ ม่วนแต๊ๆ ครับ วันนี้ก็มีหลายรูปแบบเนาะ หลายรูปแบบ บึดซะละ มีซอ มีหยังอยู่ ปอนน่ะ ฟังแลงเนาะ ตอนแลงบ่าย 3 ครับ นั่นน่ะ ฟัง แลงก็ฟังก็เจอ มันก็ได้โทรเนี่ยครับ ดีแล้ว ฟังนี่ก็ดีแล้ว โธ่ คุณโยมเหมือนกันเนาะ ครับผม กราบไหว้สาเนอะ ขอบคุณเนอะ ไอ้พงษ์เนอะ สาธุ ไอ้พงษ์บันแซมเนอะนี่นะ เปิ้นมาเข้ารายการกับเฮา เปิ้นฟังเมินละ แต่เปิ้นลำได้โทรมได้ เจริญปอน โอ้ แม่บุญพินนะ เนาะ เจ้า ตาในเจ้า อ๋อ เมตตา เมตตา เมตตาใน เจ้า โอ้ ม่วนดีเนาะ ดีกะ ฟังที่ลุงเพิ่งใครรับเนี่ย ฟังไปติ๊กๆ กะแม่เนาะ บึดแลง แลงได้ยินเออ แลงได้ฟังเออ แลงได้ยินนะ ตอนบ่าย 3 อะ ฟังเจ้า ฟังวันนี้ แต่เสียดาย อยากไปถึงปกสักอย่างอะ มันนั่น มันไกลเนาะ กำลังใจนะเจ้า ขอบคุณนะแม่ตาเนอะ เจ้า แม่ตา แม่ตาใน เจ้า แจ้ห่ม แจ้ห่มลำปาง เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ เจ้า มาแล้ว โอ้ กดหนักขนาด แม่จันทิพย์ฟังเจ้าแล้วเนาะ เจ้า เกตการาม ชัดเจนเลยนะแม่ ฟังคืนของวัดไฟหินน่ะเนาะ เจ้า อ่ะกะ โอ้ วันนี้พระน้อยเขาจะปิกบ้านหมด แล้วก็หมู่ใหม่จะมาแทนประจำการ สับเปลี่ยนกัน ไปห้า ปิกห้า ไปห้า ปิกห้า เพราะว่าจะตามคือพระน้อยเขาไปหมด ก็ตามก็กินสองตุนนะกะ ตุนน้อยเขาก็ไปโรงเรียนนี่ วันนี้ก็ว่า อันนี่กะ จะตามคือ แล้วก็ยังครับเนี่ย ดีแพทย์หน่อย ยินดี ว่าเจ้าก็ทำ ฮะ ขาหนึ่งเฮ็ด เฮ็ดลุ่มก็มีอยู่ดู เฮ็ดลุ่มมีอยู่ดู โอ้ หลุดไปแล้ว เบอร์นี้มาตีนี่ เอามาใหม่เนี่ย แม่จันทิพย์ เจริญปอน ไหว้สาเจ้า แม่ย่อยสันทรายเนาะ แม่สมผัส เจ้า ฟังชัดเจนดี ฮะนะ แม่ย่อย เจ้า ไปเกี่ยวเลย อัน เป็นพี่น้องกันเด้อ อัน แม่แสงเอ๋ยอะ สุทธิวงศ์เนาะ สุทธิวงศ์ เจ้า ใกล้กันนะ บ้านเดียวกันนะกะ ลูกพี่ลูกน้องกันเลย เจ้า อยู่บ้านเดียวกันนะนี่ เจ้า บ้านเดียวกันเนี่ยแหละ แม่ย่อยสันทราย เป็นว่านั่นก็บ้านนั่นก็จัดกว้างเนาะ กว้างอะเจ้า ถ้าแม่ย่อยนี่มีถึง 300 กว่า ดู โอ้ บ้านตุปี อันสมนึกเนี่ยเนาะ อันสมเพชรเนี่ยนะ แม่นกะ เจ้า ป่าไผ่บ่อทองน่ะเนาะ เจ้า บ้านแม่จันติ๊บเขาน่ะก็ แม่ฟอง ติ๊บแก้ว แม่จันฟอง ติ๊บแก้ว เจ้า โอ้ เปิ้นฟังกันหลาย หลวงพ่อมานิตได้รถห้าคันละ รถตู้อะ ดู ตี้จะไปดอนจันทน์อะ หลวงพ่อมานิต ทาวาโร ดอนจันทน์อะ ไปดอนจันทน์อะ เข้าไป บ่ได้ไป บ่มี ตาลิโย ไปอะ ตาลิโย ฮะ เป๋นหยัง ฟังเปิ้นถ่ายทอด เปิ้นจะได้ถ่ายทอดหื้อฟังเนอะ แต่ มีกัน แต่อัน วันที่ 26 เปิ้นไป 100 วันของท่านพระครู โอ้ สุบจับกันพอดีแด้ พระอาจารย์ขยอมเนี่ยเจ้า มันจับกัน 100 วันแล้วเจ้า ก็ปอ 100 วันแด้ ก็เป๋นหยัง ฟัง อันนี้มันตึง 2 วันกั๋นเนาะ วันกับคืนนี่เด้อ เจ้า ตุ๊ลุงก็ไปวันตี้ 25 26 27 บ่ได้ไปนะ เจ้า ขอตุ๊ลุงเดินทางนี้ปลอดภัยนะเจ้า นั่นก็ขอบคุณนะแม่เนอะ สาธุ กำลังใจนะเจ้า ไปไก่หันอาจารย์นิพนธ์ อาจารย์นิพนธ์ก็ดี ไปผ่อนะ ยายพรก็จะไปว่ะ ยายพรไปเปิดตั๋วกันนะ ยายพรเนอะ เจริญปอน ไปสาเจ้าตุ๊ลุง แม่แดงอะ เจ้า แม่แดงดอกตะล่อม รัตนา มาแล้ว ประกาศ เจ้า เจ้า ประกาศอยู่ก้า ก็เดี๋ยวจะไปแล้ว ไปปะน้องเบลเนาะ เจ้า แม่แดงดอกตะล่อม บุญก็เอา สตางค์ก็จะเอาอะ จ้ะ บอกว่าเป๋นหยังก็ตึงสองอย่างก็โลกิยะโลกุตระเป๋นธรรมดา จ้ะ ธรรมดา ฟังอยู่แม่เจ้า ไหว้สาเจ้า โอ้ ขอบคุณแม่แดงเนอะ โอ้ เปิ้นก็เอาภูมิปัญญาตุ๊ลุงโน้ หนังสือมันเจ้าก็หังเปิ้นน่ะเนี่ย เอามาอู้นะ เปิ้นเอาอัน ฮะ ฮัลโหล ฮัลโหล ติดแล้ว ครับ นมัสการ มันสองสายซ้อนกั๋นนะตุ๊ลุง ซ้อนไหนหมอ ตะกี้แม่นั่นก็ว่านมัสการเจ้า ไม่นะ แต่ว่าให้ดีเลย์ มันดีเลย์ไปประมาณ 10 วินาที อ๋อ หลวงพ่อมานิด เป็นนะ เป็นนะ โอ้ กัน ฮือมันชัดเจนกันแล้วก็อะโหลหากันเนี่ยเนาะ อ๋อ อาจารย์นิพนธ์ ตุ๊ลุงมานิด ฮือกำลังใจเนอะ เป็นหยัง เสียงนกเสียงกาฮ้องเข้าไป อย่าไปสนใจเขา มันต้องว่า เข้าทางซ้ายออกทางขวา อย่าไปเก็บใส่ตั๋ว คิดแล้วเจ็บหัวเนาะ ตุ๊ลุงยองเนาะ อันต้องว่าแหละ มันต้องออกอากาศ แต่ว่า นั่นแหละ โทรไปส่วนตัวเอา ต้องว่า ได้ ต้อง คือกำลังใจตุ๊ลุงเนี่ย อันก็แล้วกันเนาะ ทุกอย่างทุกอันมันเป็นไปได้หมดอะ ลุง วันนี้ของผมจะชัดเจนนะ อายุสงสัยจะว่า สงสัยว่านะ จะบ่ได้ฮับเสียงวิทยุเหมือนวันนั้น วันนั้นโทรมา ผมว่าผมบ่ได้ยินนะ ตุ๊ลุงเนี่ย ก็เปิ้นก็ฟังไฟหินน่ะนี่แท้ได้ยินกะฮะ เขาว่านี่ เขาว่ามันได้ยินกะ ตุ๊ลุงตำเดียวผมก็บ่โทรหา นั่นก็ว่าก็เตะทำเหมือนแล้วรู้วันเกิดว่าแฮปปี้เบิร์ธเดย์ นั่นก็แล้ว 58 59 61 นี่ก็อย่างนู้นนะ ผมก็ว่าเนาะ ยุดอยู่ดีมีสุขเนอะ แข็งแรงเนอะเนาะ มันทำบุญทำทานไป ใจอยู่ก้ำลำไยก็อย่าหันก้ำลำไยน่ะ ไปวัดไปวาอย่างเงี้ย ตี้เกษตร ตี้อย่างตี้เฮาไปเข้าเป็นครอบครัวมอกอเนี่ย อายุเดี๋ยวเข้าวัดอัดปะเปิ้นเนาะ เพราะว่าเดี๋ยวนี้เปิ้นให้ปอละ พอดีแล้วก็ได้ร่ำได้รวยมากับไฮ่กับสวนเปิ้นเนี่ย ดีรวยอยู่นี่นะ เนี่ยดีทำดีด้วยฮะ โอ้ ตุ๊ลุงยองไปหันบ้านเปิ้นเนาะ หันแต่เนี่ย ว่าไปบ่อน้ำบ่อห่าง เปิ้นนะ เปิ้นไปขุดในม้าหมู่เนาะ เปิ้นอนุรักษ์น้ำบ่อห่าง ไปตอนนั้นเปิ้นกำลังยกฉัตรวิหารนะ ไปยกฉัตรวิหารโน่นน่ะ ไปไหว้ท่านพระครูวัดน้ำจ้างน่ะก็ศรัทธาไปแต่หกเจ็ดกันโลดอ่ะ ผมว่าผมจะด่วนไปวัดตุ๊ลุงยองอยู่เน้อนะ โครงการของเปิ้นนักกันเนาะ เปิ้นเก็บใส่รถให้ผมก็ไปกินต้มเสี้ยง ดีกะ นะ พุทโธ นักแต่นักว่า พระศรัทธาวัดน้ำจ้างเดี๋ยวทำได้นะ เปิ้นเป็นคนที่มีส่วนล้ำเนื้อนักเนาะ จะถูกปัจจัยได้อย่าตาน เปิ้นตานก็ตานกันแต่เน้อ ทางปูนนี่นะ เพราะนั้นก็พอถูกคนหนึ่งก็คงไปปะกันปูน อายุเซาะคนถ้ามันเต็มรถน่ะ ลงผมนี่ สามตู้ สี่ปาจิโร่ ห้าไถได้ลงอยู่รถเหลืองสาวรถตู้สำคัญ ปะเลยนะ แต่ได้อยู่เนาะ ตอนนี้อยู่นะ เปิ้นไปเดินมาไผ่อ่ะ ตัวปีสมเพชรเนาะ เปิ้นไปเดิน ปัญญาโน เปิ้นเป็นคนขับรถให้ตุ๊ปี้ ปะกัน ปูน ครับผมนี่มันขับรถของไผของมันเนาะ ท่านเนี่ยจ้องก็ให้ได้ไปปาเจโร่ นั่นมาให้เงินบ้านสันทราย บ้านป่าไม้แดงของเฮาเนี่ยก็ รถตู้น่าสงสัย ถ้าจะได้รถเหลืองกันแต่คืนติดต่อรถตู้หลุดสามตัว สามคัน สี่คันไปได้ตุ๊ลุง ผมลืมจดวันที่ตุ๊ลุงไปรับงานต่อไอ้วะ นั่นเตอะไอ้เนาะ เป็นหยัง แต่เอาชั้นหนึ่งที่ขึ้นดอยได้ ผมว่าเล่นม้าดำได้ ผมว่าถ้าได้เล่นม้าดำ โตโยต้าม้าดำ วันนี้สองคนก็มันมีแล้วก็เดี๋ยวอะ เออ มีอยู่ มีอยู่หน่อย มีเหลืออยู่กะโทษ เออ นั่นแหละ เดี๋ยวนี้พระเขาจะปิกบ้าน เนี่ย บอกว่าถูกมันก็อย่าไปฝากนั่นน่ะ อันนี้ที่แต่เดี๋ยวนะ เสียงขาดแล้วอะ ยินดีเนอะ เอา โอ้ ขอบคุณหลวงพ่อมานิดเนอะ สาธุ ลุงยองเลยเนอะ สาธุ สาธุ โอ้ หลวงพ่อมานิด ถาวโร เอ้า คงจะเป็นสายสุดท้ายกันนะ เจริญปอน เจ้า สาธุลุง เออ มาแล้ว ตั้งได้ก็ ไม่ค่อยเกี่ยว กก อ๋อ กก แต่กับมันโทรมาดูอันนี้ แม่บุญกาดก้อม วันศุกร์กำลังนี่มันยังโวยเด้ เด้ โวยนะ มันพูกวันเสาร์แล้วเนี่ย นี่ โวยเนาะ แป๊บแป๊บ มันพูกจะได้รับศีลนำแล้ว วันนี้โทรมาหาไอ้กำ ดีกะ ดีกะ ฟังกันเนี่ย ฟังอยู่ตลอดแหละ โอ้ แรงเบิดก็มาอยู่เนอะ บ่าย 3 นะ ถึง 5 โมงเนาะ จ้ะ บ่าย 3 นี่มันก็เปิ้นไปเยียะการกัน มันก็มีคนที่เปิ้นไปไหนเปิ้นก็ฟังกันอะกะเนาะ จ้ะ โอ้ จ้ะ เนาะ คนอยู่บ้านก็ฟังกันน่ะเนาะ นั่นน่ะ นั่นน่ะ ใผอยู่ก็ฟังไป จ้ะ ใผบ่อยู่ก็บ่ได้ฟังก็ บ่เป๋นหยังเนาะ เจ้า ดีละ เจ้า เออ เป๋นเมื่อไหร่เนาะ เจ้า ผู้ได้ออกอากาศนำแล้ว แม่บุญเขาน่ะเนาะ เจ้า อู้เรื่องแกงเขียวบ่เนอะ ลาบจีน สาจีนก็ว่าไป จ้ะ ม่วนดีเนาะ ม่วนนะ ม่วนดีเจ้า แต่ สาธุเนอะแม่ เจ้า ไหว้สา ทีมงานธรรมะคลายเครียดของคุณโยมพิสมัยนะ เอาทำสายอ่ะ ทำสายสุดท้ายแท้ๆ เจริญปอน กราบไหว้สาเจ้า เออ ตั้งใดจ้าแม่ แม่ฟองคำห้วยบ่อตอง เออ แม่ฟองคำติ๊บแก้ว อดอยากเจ้า ดีกะ ติดอยู่ ติดอยู่ เจ้า ไหว้สาเจ้า ฟังทุกวันนะเจ้า หลายขนาดนี้นะเจ้า เออ ห้วยบ่อทองเนาะ เจ้า ไหว้สาเจ้า ขอบคุณเนอะ เจ้า เจ้า ขออภัยนะเจ้า โอ้ ขอบคุณหลายๆ เนาะ สาธุ เจ้า สาธุ ตุ๊ลุงขอนำรายการจากราชศรัทธา หมดเวลาตุ๊ลุงพอดี บึดแรงก็โทรมาแถมเนอะลงเนอะ บึดก็โทรมาแถม แม่ย้อย เออ แม่ ยายน้อยกาดนัด สายแรก สายที่ 2 น้องเบี้ยว สายที่ 3 แม่ลี่ห้วยโทก สายที่ 4 ยายพรร้องวัวแดงสันกำแพงเชียงใหม่ สายที่ 5 ได้รับเกียรติจากคุณแม่สายพิน ทุ่งซาน ลำปาง เปิ้นมาฮ้องเพลงโดย เบอร์โทรศัพท์ไม่ดีเนอะ ไผก็ได้ก็โทรมา แล้วก็อาจารย์นิพนธ์สายที่ 6 เนอะ วัดพระธาตุดอยสะเก็ด คนบ้านเดียวกัน แต่คนโคราช สายที่ 7 ปอบุญมีเมืองกลาง ไผใคร่ฟังปอบุญมีจ้อยซ้อมบุตรนะฟังเนอะ เปิ้นจะซ้อเรื่องวันเดือนสี วันเดือนสี สายที่ 8 แม่สุแก้วศรีลาภรณ์ สายที่ 9 แม่ศรีทอน หนองบัวชัยปราการ พี่น้องหนุ่ม พี่น้องฟังบ่ได้ยิน สายที่ 10 ก็ไอ้พงษ์คุณยอง บ้านแซมป่าซาง ไอ้พงษ์นี่นะ เปิ้นอยู่บ้านแซม สายที่ 11 แม่ตา แม่ตันในแจ้ห่ม สายที่ 12 ก็แม่จันติบเกตกาลาม สายที่ 13 แม่สมผัส แม่ย้อยสันทราย สายที่ 4 แม่แดงดอกตะล่อมรัตนา สายที่ 15 หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ สายที่ 16 มา ก็แม่บุญกาดก้อม สายที่ 17 สุดท้ายแม่ฟองคำติ๊บแก้ว ห้วยบ่อทองนะ ขอบคุณกู้เสียงกู้สายเนอะ ขอบคุณเจ้าของสถานีโดย ตุ๊ลุงนำรายการจากราชศรัทธาไปก่อนเนอะ บุตรก่อยมาฟังกันนะ ใหม่เมื่อแลงบ่าย 3 โมงกันต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง